ยศและลาภหาบไปมิได้แน่ เว้นเสียแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายไว้ปวงชน ร่างของตนเขายังเอาไปเผาไฟ ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม ก็ขอเจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา สาธุชนนักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวงก็ดี ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๋ยิ่งตังหลาย เวลาบ่ายมาเนาะ ประมาณว่า 15 นาฬิกา หรือว่าบ่าย 3 โมงก็หมุนคืนมาฟังรายก๋านสารธรรมยามแลงยามบ่าย รายก๋านนี้ก็ฮับผิดชอบดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามบ่ายยามแลงของวันจันทร์เน่อ มาทุกวันจันทร์นะ วันจันทร์ตี้ วันนี้วันจันทร์ตี้ 27 เน่อ ศรัทธาเนาะ ของเดือนตุลาคม พุทธศักราช 2568 นะ วันเวลาก็ล่วงเลยผ่านไปโวยเนาะ บ่กี่วันก็ตุลาก็จะเส้งไป เดือนแล้วนี้เฮาก็ว่ากันยาจะเส้งไป บ่าเดี่ยวนี้ตุลาจะเส้งไป มันก็เส้งไปเส้งไป ศรัทธาญาติโยมตังหลาย กันยา ตุลา พฤศจิกา แล้วก็ธันวาก็เส้งปี๋ปอดี หมดเส้งปี๋ปอดี ศรัทธาเนาะ ฉะนั้นวันเวลาล่วงเลยผ่านไป มันไปโวย กะเดี่ยวก็เสาร์ กะเดี่ยวก็ติ๊ดอยู่หั้นน่ะนะ ทำหื้อคนเฮาในบางทีนี่อายุ 50 60 นี่ยังแข็งแรงอยู่นะ เพราะว่าวันเวลาเมื่อก่อนกับเดี่ยวถ้าจะบ่เหมือนกั๋นเด้ เมื่อก่อนวันเวลาถ้าจะจ๊ากะฮะ คือยามฮอดปิ๊นละอ่อนนักเรียนก่อนนะ ป.1 ป.2 นี่นะ กว่าเปิ้นจะมาสอบนี่นะ ปอโต้ปี๋เนี่ยมันจะเจียวๆ เสียกับเนี่ย อ่ะ กะเดี่ยวก็มาอู้กั๋นเน่อ จะได้เอิ้นเอ่ยปะตังคืนบุญของสถานีแต่ละคืนกั๋นเน่อ ตี้เปิ้นมีน้ำจิตน้ำใจ๋งดงามเนาะ นำรายก๋านครูบาอาจ๋ารย์นี่ไปออกวิทยุของเปิ้น แล้วก็แผ่ผายกระจายเสียง ไปหื้อศรัทธาปี้น้องตางบ้านตางจองได้ยินทั่วเถิงกั๋น อยู่ตี้ไหนก็ฟังกั๋นได้ อยู่บ้านอยู่จอง อยู่หออยู่เฮือน ตลางก๋างโขงเนี่ย เยียะก๋านบ่าลอบตอบแต๊บ หรือว่าติววิทยุไปโซนเนี่ย ไปใส่น้ำโซนก้าก็เอาตุ๊ลุงไปตวยก็ได้ เอาฟังแก้ง่อมกั๋นไปเนาะ ศรัทธาเนาะ ก็ต้องขอขอบคุณเน่อ สถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ช่วงเวลาตั้งแต่ 15 เถิง 17 นาฬิกา หรือว่าบ่าย 3 โมงเถิง 5 โมงเน่อ ดังต่อไปนี้ ขอขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้ปู๊น จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์เน่อ ปี้น้องฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นหลาย ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์เน่อ อันนี้ก็องค์ขะโหลงในเมืองก็ฟังกั๋นครอบคลุมกั๋นหมดเน่อ ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุปผาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ อันนี้ก็ตังแม่แจ่มก็ฟังกั๋นหลาย ขอบคุณสถานีวิทยุ วิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ แล้วก็ขอบคุณสถานีวิทยุวัดหนองก๋ายแม่แตงตวยเน่อ อันนี้ก็คือรายจื้อรายนามเนาะ สถานีคืนบุญ กั๋นมีเปิ้นเฮาก็บ่ได้กิ๋นน่ะลุงเอ้ย นะ อาศัยนะ หายใจ๋โหมหูดังไป ออนไลน์ไปนะ ไปพระตังเมืองฝางก้ามสังกาเอนะเนาะ ก็ฟังกั๋นไปเน่อ ภาคต๋อนบ่าย ฉะนั้นก็ศรัทธานาบุญ ช่วงเวลาบ่าเดี่ยวนี้เฮาก็จะมีก๋านไว้อาลัยหรือว่าแสดงความเศร้าโศกเสียใจ๋ของพระสงฆ์นิกรจาวไทยเฮาเนาะ เนื่องจากว่าสมเด็จพระนางเจ้าสิริกิติ์นะ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง เปิ้นเสด็จสวรรคตไปเน่อ ศรัทธาญาติโยมเนาะ เปิ้นเป๋นร่มโพธิ์ร่มไทร แล้วก็เป๋นแม่ของแผ่นดินนะ ทุกวันตี้ 12 อะเนาะ สิงหาก็จะมีงานวันแม่แห่งชาตินะ ศรัทธา แต่ก็เปิ้นก็จัดอยู่ต่อเนื่องเน่อ ศรัทธาเนาะ ก็เหมือนกับวันป้อเนี่ย 5 ธันวาเนี่ยนะ ศรัทธา ฉะนั้นก็แสดงความอาลัยเน่อ ศรัทธาเฮา วันนี้มาปบมาปะกั๋นแล้วเนาะ ก็จะบ่หื้อกาดแก้วเสียเวลา ศรัทธาญาติโยมตังหลาย ก็จะนำเสนอสิ่งเล็กๆ น้อยๆ นี่นะ มันเป๋นเจื้อใด มันเป๋นเจื้อใดนะ ศรัทธาก็ลองฟังกั๋นไป ตี้จริงก็มีพระธรรมเตสนาอยู่กั๋นเดียวก่อน ชั่วโมงตี้สอง ก็จะเอาธรรมบรรยายเนาะ มาแสดงหื้อศรัทธาญาติโยม มาเตสน์น้ำเตสน์ธรรมนะ ธรรมบรรยายอะ ธรรมบรรยายก็คือ ณ โอกาสบัดนี้เองอะนะ บางเตื้อบางทีตุ๊ลุงก็เอาไหนบ่ได้ไหนก็เอาอันสาธาโวพอง ถ้าเตก็เอาข้อคิดในธรรมของครูบาอาจ๋ารย์ตี้เปิ้นส่งมาพองก้าเอกอะ มานำเสนอ อันนี้ก็เปิ้นส่งมาเหมือนกั๋นเน่อ อันนี้เฮาจะบทเรียนจากธรรมชาตินะ ศรัทธา บทเรียนจากธรรมชาตินะ ธรรมชาติ เมื่อเถิงวัยชรานะ ศรัทธา อู้เถิงสัตว์สิ่งหิ่งห้อยเนาะ เมื่อเถิงวัยชรา เปรียบเป๋นไปเหมือนกับนกนี่นะ นกนี่มันบ่อาจบินได้อีกนะ เปิ้นว่านกบ่อาจบินได้อีก และก็ในโลกของมัน ของพวกมัน บ่มีบ้านพักเนี่ย บ่มีบ้านพักคนชรานะ นกนี่นะ บ่มีบ้านพักคนชรา แต่ว่าลูกนกตั๋วน้อยๆ ตั๋วเล็กๆ นี่นะ จึงคอยหาอาหารมาหื้อป้อน มาป้อนหื้อป้อหื้อแม่มัน เอาอันอาหารหยังก้าจิก เอาหนอนก้ำจังมาจ่อมปากแม่มันว่า ศรัทธา ป้อแม่มันนะ ตี้มันเฒ่าชราบินบ่ได้แล้วนี่นะ พวกมันก็บ่เกยเข้าโฮงเฮนเน่อ นกนะ พวกมันก็บ่เกยเข้าโฮงเฮน บ่เกยเฮนศาสนานะ แต่มันฮู้หน้าตี้ของลูกเนี่ยอย่างลึกซึ้ง ธรรมชาติบ่เกยอู้ บ่เกยพูดนะ แต่สอนเฮาทุกวันนี่ สอนหื้อฮู้ว่าความกตัญญู บ่ต้องมีครู บ่ต้องมีกำสอน มีเพียงหัวใจ๋นะ ตี้จะฮู้คุณและตอบแทน ในโลกตี้หมุนเร็วขึ้นทุกวันทุกวัน โลกมันหมุนเร็วเด้อ อย่าลืมหยุดนะ เพราะว่าอย่าลืมหยุดมองธรรมชาติ ธรรมชาตินี่อันแต่กั๋นเนาะ นกหนูสังกาเนี่ยนะ มันมีความกตัญญู มีความกตัญญูฮู้หน้าตี้ของมันนะ ท่านจงภูมิใจ๋แต่ละวัน แต่ละวัน แต่ละเดือน แต่ละปี๋เนี่ย ตี้เฮาได้ผ่านก๋าน ผ่านก๋านหายใจ๋มาเถิงปัจจุบันวันนี้นะ เอโด นับเป๋นโจคลาภตี้ยิ่งใหญ่ อยู่ในสังคมตี้ดี มีห้าประเภทเน่อ นี่มันมีดีอย่างใดนะ มีห้าประเภทตวยกั๋นนะหลวงเน่อ ลำดับแรกคือมีสุขภาพตี้ดี โถ สุขภาพตี้ดี มีร่างก๋ายสมบูรณ์แข็งแรงนี่นะ มันเหลือเปิ้นถูกหวยกั๋นเน่อ เฮามีโรคภัยไข้เจ็บมาเบียดเบียนนี่นะ มีโรคเก๊า เบาหวาน ไขมัน ความดัน เปิ้นกิ๋นได้กิ๋น เปิ้นตานได้ตาน เปิ้นไปได้ไปนะ บ่เจ็บหัวเข่า อันนี้นี่นับว่าเป๋นโจคดีตี้สุดอะเน่อ มีเงินร้อย เงินปัน เงินหมื่นนี่จะซื้อสุขภาพดีนี่ตึงบ่ได้ ศรัทธา เนี่ย อันดับแรกนี่นะ ศรัทธา ลำดับแรกนี่มีสุขภาพตี้ดี ร่างก๋ายสมบูรณ์แข็งแรง นะ ต่อไปลำดับตี้สองเนาะ ครอบครัวตี้ดีเน่อ ครอบครัวตี้ดี ป้อแม่ลูกหลาน ปู่ย่าตายายตี้ดี นี่ ก็คือมีความผูกพันกั๋นเนี่ย มาโซะมาสูนกั๋น มีความผูกพันกั๋น เวลาเดือนจีปี๋ใหม่ มาตานโก๊ะข้าวก้านี่นะ มาประชุมจุมนุมกั๋น ด้วยความผูกพัน ด้วยความกตัญญู อันนี้อันสองเนาะ แล้วก็ลำดับตี้สามนี่เป๋นเจื้อใด เพราะว่าก๋านงานตี้ดี นี่ บ่ผิดกฎหมาย ก๋านงานตี้ดี ตี้ว่าทำไปก็มีเข้าของเงินทองขึ้นมา แล้วก็บ่ผิดกฎหมาย ลำดับตี้สี่ ปัญญาดี นี่ ปัญญานี่ ปัญญาโลกัสมิง ปัจโชโต ได้ประวัตินะ เออ ผู้นี้ปัญญาเนี่ย โตมาตึง มีผญาปัญญานี่ดีแต๊ๆ กิ๋นบ่เสี้ยง ถ้ามีปัญญานี่นะ เข้าของเงินคำนี่ยังเสี้ยงอยู่ ถ้ามีปัญญานี่ เปิ้นเป๋นสังกำหยังก็อะ มันถึงกิ๋นบ่เสี้ยง ลำดับตี้ห้าสุดท้าย มีเปิ้นฝูงตี้ดีเน่อ นะ เป๋นกัลยาณมิตร อันนี้ก็ดีตี้สุดอะนะ หื้อทุกท่านจงมีลมหายใจ๋จ๋นเถิง 100 ปี๋นะครับ ดู เออ อายุแต่ละคนนี่มันบ่เหมือนกั๋นเนาะ ศรัทธา เกิดมา 1 เถิง 100 ปี๋นี่ก็มี แต่ว่ามันมีไปน้อยนะ ศรัทธา มีเหมือนกั๋น แต่มีไปน้อย อันนี้จะเอานี่มาว่ากั๋นเน่อ คนเฮานี่เกิดมาเนี่ย เฮาหายใจ๋อย่างใด เปิ้นว่า มีผู้ฮู้ได้กล่าวว่าเวลา 1 นาที 1 ชั่วโมง 1 วันนี่นะ 1 เดือน 1 ปี๋ ดังต่อไปนี้เน่อ อ้าว 1 นาที หัวใจ๋ 18 ครั้ง เนี่ย หัวใจ๋เฮาจะเต้นอยู่ 18 ครั้ง 18 ครั้ง 18 ครั้งตวยกั๋น แล้วก็ 1 ชั่วโมง หายใจ๋ เออ หายใจ๋เน่อ บ่ใจ้เต้นนะ 1 นาทีหายใจ๋ 18 ครั้ง มาดู กั๋นเวลาเฮาอิดเฮาหมอยนะ ซ้ำหายใจ๋เร็วเน่อ อันนี้ 18 ครั้ง 1 ชั่วโมงเฮาจะหายใจ๋อยู่ 1,080 ครั้ง ดู ถ้า 1 วันหรือว่า 24 ชั่วโมงนี่ เฮาจะหายใจ๋อยู่จ๋ำนวนอยู่ 15,920 ครั้ง ดู โอ้ ถ้า 1 สัปดาห์ลอ 1 สัปดาห์นี่เฮาจะหายใจ๋อยู่ 181,440 ครั้ง ปวดหัว หลวงหมอกเปิ้นอ่านนั้น กฐินนี่ได้ 181,440 ครั้ง ดู อันนี้บ่ใจ้บาทนะ บ่ใจ้กฐินนะ 1 เดือนลอ ถ้าว่า 1 เดือนหรือว่า 30 วันนี่ เฮาจะหายใจ๋อยู่จ๋ำนวนเถิง 777,600 ครั้ง ดู โอ้ หนักมาตี้นี่แหละ ถ้า 1 ปี๋แล้ว อ่ะ 1 ปี๋ 365 วัน เฮาจะหายใจ๋อยู่ 9 ล้าน โธ่ 9,331,200 ครั้ง ดู โอ้ หัวใจ๋เฮาก็เต้นตึงวันตึงวันนะ มันบ่หยุดเต้นเน่อ แล้ว 10 ปี๋ล่ะ สมมุติว่าเฮา 10 ปี๋เนี่ย หรือว่า 3,650 วัน เฮาจะหายใจ๋กี่ครั้ง เปิ้นว่า 94 ล้าน ดู 94 ล้านกั๋นนะ ศรัทธา 680,000 ครั้ง ดู โอ้ เออ อันนี้แต๊เน่อ ศรัทธาเน่อ นี่เปิ้นข้อมูลเปิ้นมาอี้นะ ถ้าว่า 20 ปี๋ลอ 20 ปี๋ 7,300 วันนี่นะ 7,300 วัน เฮาจะหายใจ๋อยู่ 180 ล้าน โอ้ ดู 180 ล้าน 189,206,000 ครั้ง ดู โอ้โห แต่ว่าเน่อ เออ อันนี้ก็เป๋นเกี่ยวกับลมหายใจ๋เนาะ เอามาเล่าสู่จู้กั๋นฟัง เออ มาในเน็ตเน่อ ศรัทธา ตุ๊ปี้ลงเปิ้นส่งมา เมืองน่านปู้นนั่นแหละ เอาละ เอาได้อีกก่อน อันนี้ ต๋อนนี้ไป ศรัทธา ตุ๊ลุงก็จะน้อมนำเอาหยังมาว่าแถมนี่ เออ เอา จะเอานี่หื้อกำก่อนเนาะ มันก็เป๋นคติธรรมเหมือนกั๋นนะ พระพุทธเจ้าเปิ้นตรัสถามพราหมณ์เนาะ พราหมณ์ผู้ตี้เป๋นนักเลงพนันนะ พราหมณ์นี่ก็เกยหลิ้นเกยโหเอ๊ะกะ พราหมณ์นี่เกยหลิ้นเกยโหเรื่องก๋านพนัน เปิ้นก็ตรัสถามว่า พราหมณ์เอ้ย พราหมณ์หลิ้นนี่มันได้ก่อ หลิ้นแต่ละเตื้อ เขย่ากะลอก เออ บ่ใจ้ หลิ้นก๋านพนันเนี่ยนะ มันได้ก่อนะ พราหมณ์จะตอบจาใด ลองฟังผ่อนะ ศรัทธานะ เป๋นก๋านพนันเหมือนกั๋น พระพุทธเจ้าก็เลยตรัสถามว่า มันได้ก้าว่ามาเส้ง หรือว่าชนะ หรือว่าแป๊ นี่นะ เออ พราหมณ์ก็กราบทูลว่า บางวันมันดวงดีมันก็ได้นะ มันก็เหมือนเฮาแตงเลขแตงหวย บางวัน เออ บางงวดมันก็ได้นะ ได้ก็ได้สตางค์ตั๋วเก่าคืนน่ะเนาะ เออ บางวันมันก็ได้ บางวันมันก็ก๊าน อี้ดู บางวันมันก็บ่ได้ พระพุทธเจ้าก็ตรัสว่า นี่แน่พราหมณ์เอ้ย ก๋านชนะ ก๋านแป๊ผู้อื่นบ่เป๋นประโยชน์เลยว่ะนะ ส่วนว่าก๋านชนะกิเลสของตนเองนั่นแหละคือประเสริฐสุดเน่อ เพราะบ่มีใผอาจทำหื้อเฮาเนี่ยแป๊ได้เลยนะ เพราะบ่มีใผอาจทำหื้อกลับแป๊อีกได้นะ ดังนี้ เรื่องนี้ก็มีข้อความข้อคิด ข้อควรจ๋ำคือ สิ่งตี้บ่เป๋นประโยชน์เนาะ สิ่งตี้บ่เป๋นประโยชน์ตี้พระพุทธเจ้าทรงแสดงนะ หื้อพราหมณ์นั้นได้ฟัง ก็ควรจดจ๋ำไว้ ควรทรงงด งดนี่มันงดน่ะ ทรงงดนะ ทรงงดเว้น เว้นหื้อได้ ลดละเลิกนะลงเน่อ อันนั้นน่ะ เผาๆ ไว้ผอง หยังตุ๊ ก็อันนั้นอันนี้ เออ วันตี้ 1 วันตี้ 16 นั่นก็เบาๆ ผองเน่อ เบาๆ ผอง ไปหม่อมแจ่จะลำไป เออ ฮะ เออ โหย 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 น่ะ มันตึงเต๋าสวยเข้าวัด กั๋นสวยเข้าวัดก็สักลาย อันลายใดก็ลายนึ่งอะบ่า เออ กั๋นเผินใหม่ก็ 100 วันเนี่ย มันจะถูก มันโหย โหยเนี่ย มันยังแน่นอน โอ้โห แม่ก้าโหยฟังอยู่กับสุมาเนี่ย อ้าว แถมเรื่องนึ่ง แถมเรื่องนึ่งก็เอานำเสนอเนาะ ศรัทธาญาติโยมตังหลาย ฟังไปเต๊อะ กิ๋นข้าวไป ฟังไป กิ๋นข้าวไปนะ เออ เรื่องนี้ก็เปิ้นว่า พระเถระผู้ตี้ใค่หื้องูขบ หื้องูซกต๋ายว่ะ เออ นั่น เป๋นจะหื้อ มีพระเถระต๋นนึ่งเนาะ นึกอยากจะสึกนะ จึงกึ๊ดว่า เอ๊ะ เฮานี่ถ้าต๋ายเนาะ ทางพระจะประเสริฐดีนะ ถ้าต๋าย ถ้ามรณภาพตังตุ๊เป๋นตุ๊เจ้านี่ ประเสริฐดีนะ ก็กึ๊ดอุบายตี้จะทำหื้อตั๋วเก่าต๋ายว่ะ นี่จะเยียะจาใด อยู่มาหั้นวันนึ่งนี่ พระภิกษุต๋นตังหลายก็ยับเอางูมาตั๋วนึ่ง นี่ งูเห่าปิ๊ดร้าย เอามาใส่หม้อ เอามาใส่หม้อแล้วปิดปากหม้อไว้อย่างดีนะ ถือออกไปนอกวัด เปื้อจะได้เอาไปป่อยทิ้ง เนี่ย เดี๋ยวนี้ซ้ำฮ้ายเนี่ย ระวังนะ งูเงี้ยวเขี้ยวขออย่างน้ำนองนี่นะ มันเกาะได้ มันก็จะปะปึงขนาดนั้น ระวังเน่อ งูนะ แล้วก็พระองค์นั้นเนี่ย ตุ๊เจ้าตุ๊นนั้นก็รับอาสาถือเอาหม้อไว้ว่า เออ มานี่ มานี่ เดี๋ยวเฮาจะเอาไปป่อย เอ๊ะกะ ตุ๊เจ้าตี้มันใค่หื้องูขบนะ เอามานี่ เอามานี่ แล้วเดี๋ยวผมจะขอเอาไปป่อยนอกวัดปู้นนี่กะ ก็ถือเอาหม้อนั้นมานะ ตุ๊เจ้านั้นนะ มันใค่ต๋ายในคาบผ้าเหลืองนี่กะ จะได้นอนนกหัสดีลิงกะ จะได้นอนนกหัสดีลิงกะ ไอ้นั่นเนาะ เออ ใค่ต๋ายยังมาเป๋นตุ๊เจ้าไอ้วะ มรณภาพ ตุ๊เจ้าไม่มีวันต๋าย แต่ไม่เป๋นอมตะ เปิ้นเรียกว่ามรณภาพ เมื่อว่าป๊นจากเขตวัดไปแล้วก็ไปนั่งอยู่ตี้แห่งนึ่งเน่อ เปิดปากหม้อละ เปิดปากหม้อขึ้น หย่อนมือลงไปโก๋น โก๋น โก๋น หื้องูขบอะ หื้องูกัดวะ งูก็บ่กัดอะ งูนั้นนะ เยียะว่าดีล้ำเน่อ งูก็บ่กัดบ่ซกแต่อย่างใด เออ งูก็เฉยๆ เนาะ เออ ตุ๊เจ้าตุ๊นนั้นก็จะหื้อก็บ่ดีเนาะ จึงเอางัดปากงู เออ ขบกะ เออ งัดปากงูขึ้น แล้วก็เอานิ้วแหย่เข้าไปในปากงูแหมกำวะนะ เออ เข้าใจ๋ว่างูนี่ หัวใจ๋งูปิดก้า อี้นะ ขบมันก็บ่ขบ งูตั๋วนี้มันก็ถ้าจะกั๋วเป๋นบาปก้าอี้นะ แล้วป่อยงูไปวะ หั้น แล้วก็กลับมาเล่าหื้อภิกษุตังหลายเน่อฟัง ภิกษุตังหลายก็นั่งนิ่งอยู่ นั่งนิ่งเงียบอยู่เน่อ อยู่มาหั้นวันนึ่งแถม มีสังโกนผม สังโกนระบกนี่นะ สังโกนผมคนนึ่งออกไปโกนผมหื้อตุ๊เจ้า นี่ ไปโกนผมหื้อพระเอ้ยบะ แล้วก็วางมีดขูด มีดโกน เอาไว้ตี้แห่งนึ่งนะ ตุ๊เจ้าตุ๊นนั้นก็จึงถือเอามีดโกนนั้นไปเหียว่ะ นี่ แล้วก็เอาไปวางตี้คอ เอาไปวางตี้คอลงตี้ต้นไม้ต้นนึ่ง นี่ เอาไว้ลงตี้ต้นไม้ต้นนึ่ง เอามีดโกนนั่นน่ะ จ่อคอหอยตั๋วเก่า จ่อคอของตั๋วเอง แล้วก็นึกเถิงศีล เออ นั่น นึกเถิงศีล ตั้งแต่บวชมานี่นะ เมื่อว่าหันว่าศีลบริสุทธิ์ดีก็เกิดปีติว่ะ ต๋อนนั้นเกิดปีติละ ข่มปีติไว้ได้นะ เจริญวิปัสสนาต่อไปก็จะสำเร็จว่ะ พระอรหันต์ จะสำเร็จพระอรหันตา แล้วก็กลับเข้าไปวัดธรรมะ พระภิกษุตังหลายจึงถามว่า ท่านไปไหนมา นี่นะ เออ ท่านไปไหนมา ตุ๊เจ้าตุ๊นนั้นก็เล่าเรื่องหื้อฟังหมดแน่ พระภิกษุตังหลายก็จึงไปกราบทูลพระพุทธเจ้า ก็ทรงทราบ หื้อทรงทราบนะ พระพุทธเจ้าก็จึงตรัสว่า บัดนี้ภิกษุตุ๊นนั้นนะ ได้สิ้น เป๋นผู้สิ้นอาสวะกิเลสไปหมดแล้ว พระภิกษุตังหลายก็จึงทูลถามว่า ผู้สมบูรณ์โดยอุปนิสัยพระอรหันต์ เหตุใดจึงอยากสึกอ่ะ นี่นะ ก็ขนาดจะบรรลุแล้วเป๋นพระอรหันตาแล้ว ยังหื้อยังใค่สึกอยู่อี้นะ แล้วก็หันงูนะ เหตุใดงูต๋นนั้นจึงบ่ขบกัด พระพุทธเจ้าก็ตรัสว่า เออ ตี้เขาอยากสึกนั้นก็เพราะว่าครั้งศาสนาของพระเจ้ากัสสปะพุทธเจ้า เขาได้บวชเป๋นพระภิกษุ เป๋นตุ๊เจ้าเหมือนกั๋น ปอมีเปิ้นนะ ปอมีเปิ้นกั๋นบอกว่า อยากจะสึกก็สึกมาเนาะ ได้บริขารของเปิ้น เออ จุเปิ้นสึกนะ ภิกษุตังหลายนี่ก็ใค่เปิ้นสึกว่า แล้วก็จะอันขอต่อผ้าเหลืองนี่นะ ขอต่อผ้าเหลืองจากเปิ้น กั๋นสึกนี่ก็ขอจองผ้าเนาะ เอ๊ะกะ อู้ส่งเสริมหื้อสึกติ๊กๆ อะนะ แล้วก็ตุ๊นนั้นมันก็จะได้ปู๋จาผ้าไปครอง แต่ก่อนนี่ผ้ามันเข็ม อย่าซะนะ ผ้ามันเข็ม แล้วก็ได้เจริญสมถะธรรมอยู่จุนตลอดชีวิตนั่น มาแถมจาตินึ่ง มาจาตินี้จึงอยากสึก แต่ก็บ่สำเร็จเป๋นพระอรหันตา เพราะได้เจริญสมณธรรม งูต๋นนั้น เมื่อจาติแล้วก็ขึ้นเป๋นสามเณรว่ะ เออ ขึ้นเป๋นสามเณร จากจาตินี้ก็มาเกิดเป๋นทาสของ พระภิกษุองค์นี้นะ เพราะฉะนั้นงูตั๋วนั้นจึงบ่กัด ดังนี้แน่ เรื่องนี้เปิ้นก็จึงหันว่าผู้ตี้เกยเกี่ยวข้องกั๋นมา ในจาติใก้ๆ ก็ดีนะ ย่อมมีเยื่อใยไมตรีต่อกั๋นเน่อนะ ย่อมมีเยื่อใยไมตรีต่อกั๋น ส่วนว่าบุญและบาปนั้น เถิงจะทำไว้นานเต้าใดเต้าใดก็ต๋าม เมื่อได้ช่วงเวลา เมื่อได้ช่วงเวลาใดแล้ว ก็จะหื้อผลในเวลานั้นทันที จบลงไป ศรัทธาญาติโยมนะ คนเฮานี่มันมีบุญต่อเนื่องกั๋นนะ ศรัทธาญาติโยมตังหลายเนาะ มีบุญต่อเนื่องกั๋น เวลาว่ามีบุญมีกรรมร่วมกั๋น มาเกิดมาเป๋นป้อเป๋นแม่เป๋นลูกกั๋นก็ดี เป๋นสีสามีภรรยากั๋นก็ดี ก็เกิดมาแต่บุญกรรมนำแต่งมาเนาะ ศรัทธาญาติโยมตังหลาย อ้าว ศรัทธา ต๋อนนี้ก็ตุ๊ลุงก็คงจะหันว่าจะยั้งหื้อกำ เป๋นอันนิทานกล่อมเน่อ ตุ๊เจ้าเปิ้นใค่มรณภาพนะครับ ผะเลยเอางูมาขบ มันก็บ่ขบ เพราะมันมีบุญต่อกั๋นนะ สมัยแต่ก่อนงูน่ะเป๋นสามเณร อันนี้แถมบทนึ่งเน่อ ศรัทธา อู้เรื่องลูกเรื่องหลานก่อนเนาะ ลูกสี่ประเภทนี่ เป๋นลูกอย่างใดพ่องนะ ลูกสี่ประเภทนี่ดีก็มี บ่ดีก็มี ลูกตี้นึ่งนี่ดีเน่อ ลูกตี้นึ่งก็คือลูกเกิดมาเปื้อแทนบุญคุณของป้อของแม่นี่ อันนี้เป๋นลูกตี้ดี อภิชาตบุตร จะจ้วยเหลือป้อแม่ทำก๋านทำงานนี่ก่ะนะ ทำก๋านทำงานจ้วยเหลือป้อแม่ ลูกตี้สองนี่เกิดมาเปื้อล้างแค้น ดู ล้างแค้น ลูกตี้สามเกิดมาเปื้อทวงหนี้ นี่ ทวงหนี้ แล้วก็ลูกตี้สี่เกิดมาเปื้อใช้หนี้ ดู นะ คุณโยมได้ลูกประเภทไหนระหว่างนึ่งถึงสี่ ลูกของเฮานี่ประเภทไหนเนาะ อ่ะ อู้เรื่องทำบุญแหนมกำนึ่งก่อน ศรัทธาญาติโยมตังหลาย อู้เรื่องทำบุญแหนมกำนี่ก็บุญอย่างง่ายๆ ทำบุญอย่างง่ายๆ แปดประก๋านกั๋นเน่อ ทำบุญอย่างง่ายๆ แปดประก๋าน ใผทำก็ได้บุญตังนั้นน่ะนะ ข้อตี้นึ่งนะ แค่คิดนี่ก็ได้บุญละนะ คิดไปตางดีนะ แค่คิด แค่กึ๊ดว่า เออ ได้บุญละนะ สอง อนุโมทนา อี้ก็ได้บุญแล้ว นี่ อนุโมทนาเน่อ นะ บุญฮักษา ถ้าเปิ้นไปตานกฐินตี้หั้น ตานผ้าป่าตี้นี่ โอ้ อนุโมทนาบุญตวยเน่อ เนี่ย ก็ได้บุญแล้วนะ สาม ได้กำปรึกษาก็ได้บุญแล้ว เออ กำปรึกษาก็ได้บุญแล้วนะ เปิ้นมาปรึกษาหารือ เฮาก็แนะนำเปิ้นไป ก็ถือว่าเฮาได้บุญแล้วนะ สี่ สาธุก็ได้บุญแล้วเนาะ สาธุนี่ก็คือ โอ้ อนุโมทนาเน่อ เรียกว่าปัตตานุโมทนามัย แล้วก็ห้า จ้วยเหลือก็ได้บุญแล้วนะ จ้วยเหลือเฟื่อฟายเปิ้นก็ได้บุญ หก เป๋นผู้หื้อก็ได้บุญละนะ เป๋นผู้ให้ก็ได้บุญแล้ว เจ็ด ยินดีกับผู้อื่นก็ได้บุญแล้ว แล้วก็แปด ถ้าแชร์ไปก็ได้บุญแล้ว แถมกำนึ่งเป๋นประเภทเน่อ คนเฮาตี้มาปบกั๋นได้นะ มีสี่ประเภทดังนี้เน่อ นึ่ง คนตี้มาปะกั๋นครั้งแรก ต้องทำบุญโฮมกั๋น โฮมกั๋นมาเถิง 10 จาติกั๋นว่า ดู ดู สอง เปิ้นต้องทำบุญ เปิ้นต้องทำบุญโฮมกั๋น 30 จาติ ถ้าเป๋นสามี แล้วก็เป๋นภรรยากั๋น ต้องทำบุญโฮมกั๋นมา 40 จาติ บ่ โต้ บ่ใจ้ปะกั๋น หื้อมันดีเน่อ 40 จาติกั๋นเน่อ จะได้ปะกั๋นนี่นะ แล้วก็สี่ ป้อแม่ลูกต้องทำบุญโฮมกั๋นมาเถิง 50 จาติ ดู ได้มา 50 จาติซะนะ นะ อันนี้ก็เป๋นอันเล็กๆ น้อยๆ ในเน็ต เอามาเล่าสู่จู้กั๋นฟังเน่อ เล่าสู่จู้กั๋นฟัง แล้วก็กำว่าสาธุนี่ลอ กำว่าสาธุนี่มาจากภาษาบาลีสันสกฤต แปลว่าดีแล้ว ถูกแล้ว เยี่ยมแล้ว ยอดเยี่ยม ไอ้โด ยอดเยี่ยม หรือยังประโยชน์ให้สำเร็จ ในบริบทภาษาไทย สาธุ เป๋นกำอุทานตี้ใจ๊แสดงความหันโดยยอมฮับนี่นะเนาะ สาธุ สาธุ เอาดีแล้วเนี่ย หรือแสดงความยินดีต่อก๋านกระทำตี้ดีงามของผู้อื่น โอ้ ดีแล้ว สาธุเน่อ โดยเฉพาะอย่างยิ่งก็ก๋านทำบุญกุศลเนี่ย หรือเป๋นก๋านกล่าวรับรองในพิธีกรรมทางศาสนา นี่ ความหมายและก็หลักก๋านใจ๊แสดงความหันโดย ใจ๊เมื่อเฮาหันโดยกับสิ่งตี้ผู้อื่นทำนะ เช่น เมื่อหันคนทำบุญ เฮาก็กล่าวกำว่าสาธุ เปื้อบอกว่าสิ่งนั้นดีแล้วนะ แล้วก็อนุโมทนาบุญ เป๋นก๋านแสดงความยินดี แล้วก็ชื่นชมในความดีตี้ผู้อื่นได้กระทำไป นี่ จบลงไป เนี่ย ก็ได้หลายนาทีอยู่ อันนี้เปิ้นเป๋นว่า เอาอันนี้มาก่อนเนาะ ศรัทธา เอานิทาน นิทานนี่ก็เกยเล่าละกำเนาะ ศรัทธา นิทานนี่ก็เกยเล่ามาอยู่เหมือนกั๋น เรื่องสัง เทพธิดาข้าวหลาม บ่ใจ้ เทพธิดาข้าวตอกเด้อ เทพธิดาข้าวตอก มากังอย่างเงี้ย ข้าวหลามหมดอะ เปิ้นเป๋นอย่างใด เรื่องนี้มีมาอยู่ว่า คราวนึ่งเนี่ย พระมหากัสสปะเถระเจ้านะ เปิ้นเข้าฌานเด้อ เข้าฌานอยู่ในถ้ำ ถ้ำปีพลิกนี่นะ ถ้ำปีพลิก อยู่ 7 วันนะ โอ้ เปิ้นจะออกจากนิโรธสมาบัติ อันนี้ ออกจากฌานเนอะ ออกจากฌานในวันตี้ 7 เนอะ เปิ้นเข้ามาอยู่ 7 วันแล้วนะ เข้ากรรมนะ เข้าฌานนี่นะ แล้วเปิ้นก็มาเล็งผ่อว่า จะเที่ยวภิกขาจาร จะไปบิณฑบาต แล้วไปโผดไผผ่องจานะ ด้วยจักขุทิพย์ของเปิ้นนะ โดยทิพยจักขุ ทิพยจักษุนี่นะ เปิ้นมาเล็งดู เอ๊ะ จะโผดไผคนใดจานะ ก็ได้หันว่า โอ้ มีผู้หญิงคนนึ่งเนี่ยเฝ้าข้าวนา เปิ้นเฝ้านาข้าวสาลีอยู่คนนึ่งเนี่ย ผู้หญิงผู้นี้ก่ำลังเด็ดเอาโฮงข้าวสาลีนี่นะ เอาไปโค่ เปื้อจะเอาเป๋นข้าวตอกอยู่ จึงเล็งดูต่อไปว่า หญิงคนนี้จะมีศรัทธาในก๋านใส่บาตรหรือไม่ เนี่ย ก็ฮู้ทราบว่าเป๋นผู้มีศรัทธาจริงๆ จึงได้ครองบาตรเนาะ ห่มจีวรเป๋นปริมณฑล แล้วก็อุ้มบาตรไปยืนอยู่ตี้ใก้นาของนางเนาะ อยู่ตี้ใก้ข้าวสาลีของนาง พอหญิงคนนั้นเนาะ แลหันก็เกิดความเลื่อมใสซาบซ่านไปด้วยปีติห้าอย่างเนาะ แน่ รีบถือเอาข้าวตอกนั้นมาใส่บาตรพระเถระเจ้าแล้วก็กราบอำลาเวลาเดินนะ โอ้ ดีอกดีใจ๋นะ สร้างความปลาบปลื้มปีติยินดีตี้ได้ใส่ข้าวบาตร ข้าวสาลี ข้าวตอก ใส่บาตรพระเถระเจ้า แล้วก็มีความปลาบปลื้มปีติยินดี จุ่มเนื้อเย็นใจ๋ในตี้ได้ทำบุญในครั้งนี้เนาะ นางก็เดินทางกลับบ้าน กลับมาเถิงตี้ก๋างตาง ปรากฏว่างูเห่าห้อม ดู กัดต๋ายว่า นั่น งูเห่าตั๋วนี้มันมีพิษ มันกัดนางแล้วก็ต๋ายไปเลย แล้วก็นางก็ได้เอาจิตวิญญาณนั้นไปบังเกิดในกนกวิมานสูงได้อยู่ 30 โยชน์ ดู เป๋นนางฟ้านางสวรรค์อยู่ปู๊น มีทิพยมาน กนกวิมานสูง 30 โยชน์ ดู ในจั๊นดาวดึงส์สวรรค์ปู๊นนะ ปอเกิด ก็เกิดระลึกจาติได้ตันทีนะ เกิดระลึกจาติได้ตันที ก็กึ๊ดว่า เฮานี่จะทำบุญ ทำบุญใค่หน้อยไปอยู่อะนะ ทำบุญน้อยนัก ควรจะทำบุญเพิ่มเติมหื้อนัก อี้บ่ะ เจ๊าวันนึ่ง เจ๊าขึ้นมาจึงรีบถือเอาไม้กวาดทองคำเนี่ย ไม้กวาดทองคำ กระเช้าทองคำ ลงมาปัด ปฏิบัติปัดกวาดบริเวณตี้อยู่ของพระเถระเจ้าเนี่ย แล้วก็ตักน้ำหื้อ ตักน้ำฉันไว้ใจ๊ ในเวลาตี้พระเถระเจ้าไปบิณฑบาตเนี่ย เวลาพระเถระเจ้ากลับมาหันของเหล่านั้นก็เข้าใจ๋ว่า เอ๊ะ คงจะมีพระภิกษุหนุ่มหรือว่าสามเณรทำไว้เองอะเนาะ วันตี้สอง เตวดาเนาะก็ลงมาทำอย่างเก่านะ มาทำอย่างนั้นอีก พระเถระเจ้าก็เข้าใจ๋ว่าอย่างเก่านะ โอ้ คงจะเป๋นตุ๊เจ้าหนุ่มตุ๊เจ้าน้อย พระเณรเณรน้อยมาปฏิบัติหื้อเฮาจ๊าอี้นะ พอแต่ว่าวันตี้สามเนี่ย พอพระเถระเจ้าได้ยินเสียงไม้กวาดแซด แซด แซดอยู่ตังนอกอี้นะ ก็มาเล็งดูผ่อส่องผ่อตี้อันส่องฝานะ เข้าไปผ่อนะ โอ้ ส่องตี้ลูกตานประตู๋ไว้ว่ะนะ ส่องผ่อตี้ช่องลูกตานประตู๋ ก็จึงปรากฏว่า โอ้ จึงเปิดประตู๋ถามเนาะ หันว่านางเตวดา จึงเปิดประตู๋ อันนั้นใผนะ ไอ้น่ะ ถามเนาะ อันนั้นใผ ปอทราบว่าเป๋นเตวดา ก็ขับไล่อย่ามาทำอย่างนี้อีกเน่อ ไอ้ว่า พระเถระเจ้าก็ไล่ทับ ขับไล่ ต๋อนนี้ไปจะมาทำอย่างอี้ทำเน่อ ไอ้น่ะ อย่าหื้อพระธรรมกถึกในอนาคตะ หรือว่าอนาคตมาติเตียนเฮาได้นะ ว่าเฮาเนี่ยมีนางเทพธิดานางนึ่งลงมาปฏิบัติพระมหากัสสปะเถระเจ้าเองนะเนาะ เตวดาคนนั้นก็อ้อนวอนว่าขอหื้อทำ ข้าพเจ้าจะทำบุญต่อนะ บุญเฮามันเพียงปอเลยนะ ก็จะขอทำต่อไป แต่เมื่อได้ยินกำสั่งขาดเด็ดขาดจากพระเถระเจ้า ก็บ่อาจตี้จะขัดขืนเนาะ จึงเหาะขึ้นไป โอ้ เตวดาเปิ้นเหาะได้ดอก เหาะขึ้นไปฮ้องไห้วะ อยู่บนอากาศปู้น แน่ ไห้อยู่บนอากาศ เตวดาก็ไห้เหมือนกั๋นนะเนาะ เตวดาเศร้าโศกเสียใจ๋ตี้พระเถระไล่นะ ก็ไปไห้อยู่บนอากาศก๋างหาวปู้น พระพุทธเจ้าก็จึงทรงสดับ จึงทรงเปล่งรัศมีเนาะ เปล่งรัศมีไปหื้อปรากฏเหมือนกับอยู่ในตี้เฉพาะหน้านะ แล้วก็ตรัสว่า นี่แน่นางเทพธิดา ก๋านสำรวมเป๋นหน้าตี้ของกัสสปะบุตรของเฮาเน่อ เอ้ยนะ เปิ้นสำรวมแล้ว เอ้ยนะ ส่วนว่าก๋านทำบุญเนี่ยเป๋นหน้าตี้ของผู้ตี้ต้องทำบุญของนาง เพราะก๋านทำบุญน่ะ ทำหื้อเกิดสุขตึงจาตินี้แล้วก็ตึงจาติต่อไป จึงตรัสอย่างนี้แล้วจึงตรัสต่อไปว่า ถ้าบุคคลใดนะ ถ้าบุคคลได้ทำบุญไว้ แล้วก็ควรทำบุญนั้นเนืองๆ ต่อไป ควรปอใจ๋ในก๋านทำบุญนั้น เพราะก๋านทำบุญนั้นหื้อมากขึ้น ย่อมทำหื้อเกิดสุขขึ้นไปเรื่อยๆ ดังนี้เนี่ย เรื่องนี้ก็จบลงไป มันจบงามเนาะ แล้วก็เปิ้นจึงหันว่าเน่อ ขึ้นจื้อว่าความดีควรทำอยู่ร่ำไป จบลงไปศรัทธา ก็บ่ปอม่วนสักเต้าใด ก็เอามาเล่าสู่จู้กั๋นฟังไป ศรัทธาญาติโยมตังหลาย แล้วมีแถมเรื่องนึ่ง หื้อศรัทธาญาติโยมได้ฟังกั๋นไปนะ เดี๋ยวต๋อนตี้สองก็จะบรรยายนะ ธรรมบรรยาย ธรรมบรรยายของหนังสือ ธรรมนะ ธรรมของหลวงปู่อุ้ยก็หาได้ เวลาเนาะ เวลาเป๋นสิ่งเดียวในโลก ศรัทธาญาติโยม เวล่ำเวลาเนี่ยนะ อย่างเจ้าเนี่ย เฮาหายใจ๋เตื่อเนี่ย มันกี่นาทีอะ เวลานี้เป๋นสิ่งเดียวในโลกตี้ทุกคนได้ฮับเสมอกั๋น เนี่ย เวลานั้นมันหายใจ๋นะ บ่มีใผได้เปรียบเสียเปรียบกั๋นเลย แม้แต่คนเดียว แต่ว่าใผจะใจ๊เวลาแต่วินาทีแต่นาทีอย่างมีก้าและก็คุ้มค่ากว่ากั๋น นี่แหละคือเป๋นเรื่องตี้น่าคิด เนี่ย ก็แต๊กั๋นเนาะ ศรัทธาญาติโยม วันเวลาเนี่ยมันเหมือน มันเต้ากั๋น แต่ว่าคนเฮาจะใจ๊อย่างใดอะ บางคนเนี่ยเปิ้นไปทำงานประจ๋ำนะ เลิกงานมาเนี่ย เปิ้นยังไปสับโซนก้ำสังก้าเนี่ย เอาไว้ปลูกอันนั้นอันนี้นะ เปิ้นยังไปเยียะก๋านนอกระบบอยู่เนาะ แต่บางคนเนี่ย ลุกมาเมื่อเจ๊า เปิ้นไปได้ก๋านได้งานมาได้ฮอมละนะ ตื่นเจ๊ามาเปิ้นได้ฮอมแล้ว มันยังลุกเลยอะ เนี่ย คนเฮามันคักมันหมั่น มันเหมือนกั๋น บ่เต้ากั๋น เพราะฉะนั้นศรัทธาญาติ เวลานี่เป๋นของสำคัญเลยทีเดียวเนาะ เวลานี่มีเต้ากั๋น แต่หากว่าคนเฮานี่จะใจ๊บ่เหมือนกั๋นนี่นะ คนคักคนหมั่นมันเต้ากั๋นเนาะ ศรัทธาเนาะ หวังเป๋นอย่างยิ่งว่าเนื้อหา อันนี้อัน ในตอนเก๊ามัน เปิ้นว่าเปิ้นของเฮาเนี่ยทั้งโลก พระพุทธเจ้าเปิ้นตรัสว่า สรรพสัตว์ล้วนเป็นเพื่อนร่วมทุกข์ เกิดแก่เจ็บตายของเฮา เฮาจึงควรคิดในแต่สิ่งตี้ดีงาม แก่เปิ้นรวมโลกของเฮา นี่ เปิ้นว่าตึงหมดตึงมวลตึงรวมโลกนี่นะ คนเฮาได้เกิดมาเป๋นมนุษย์นี่เป๋นบุญเหมือนกั๋นหมดเนาะ ได้เกิดมาเป๋นมนุษย์เป๋นบุญแต๊ๆ แต่ว่าเปิ้นเป๋นเพื่อนรวมโลก เป๋นเพื่อนเกิดแก่เจ็บต๋าย รวมเกิดแก่เจ็บต๋ายเหมือนกั๋นหมดนะ เกิดมาเป๋นแก้วเป๋นกูลนี่นะ แต่ว่าต่างเผ่าพันธุ์ภาษา ก็คือว่าได้เกิดมาละนะ ก็ถือว่าเป๋นบุญละนะ เปิ้นว่าเป๋นผู้ที่ร่วมทุกข์เกิดแก่เจ็บตายของเราทั้งหมดทั้งสิ้นเนี่ย เหมือนกับตี้เฮาแผ่เมตต๋าน่ะเนาะ อยู่กั๋นด้วยความฮักเน่อ อยู่กั๋นด้วยความฮัก หื้ออยู่กั๋นด้วยความฮัก อยู่กั๋นด้วยความเมตต๋า อยู่กั๋นด้วยความปรารถนาดีต่อกั๋น แล้วก็กับเพื่อนมนุษย์ทั้งหลายทุกวันทุกเวลา นี่ ฮักกั๋นแปงกั๋นเนี่ย เปิ้นว่าเนาะ ฮักกั๋นเหมือนปี้ ดีกั๋นเหมือนน้อง ปองดองกั๋นเสมือนญาติปี้น้อง เฮาเกิดมาร่วมท้องเดียวกั๋น เกิดมาเพื่อความดีงาม เฮาบ่ได้เกิดมาเพื่อก๋านทำลายกั๋น แต่เฮาเกิดมาเพื่อจ้วยเหลือกั๋นเนาะ สร้างสรรค์ในสิ่งตี้มีความสุข มีความเจริญ ปรารถนาดีต่อกั๋นเนี่ย บางเตื้อบางทีเนี่ย เฮามาหันเปิ้นจ้วยเหลือกั๋นนะ โอ้ย น้ำห้วยน้ำนองก้าเอ้ยนะ เปิ้นจ้วยเหลือเฟื่อฟายกั๋น ปันตกตุ๊กข์ได้ยากก้า ก็จ้วยเหลือกั๋น ซึ่งกั๋นและกั๋น ข้าวป๋าอาหารจ้วยเหลือกั๋นไป หื้อฮักกั๋นแปงกั๋น เหมือนกับเพื่อนร่วมชาติเดียวกั๋นเนี่ย ฮัก เปิ้นว่าฮักก๋านงานนี่ลอ บ่ว่าเฮาจะอยู่ในสถานะใด ฐานะใด อยู่ในตำแหน่งใด ถ้าเฮาต้องฮักสิ่งนั้นนะ ฮักปู๋จาในสิ่งนั้น ต้องปู๋จาในสิ่งนั้น ทำสิ่งนั้นด้วยชีวิต ด้วยความเสียสละ ด้วยความอดทน นี่นะ แล้วก็แต่ว่าฮักครอบครัวลอ ฮักครอบครัวก็คือว่าฮักลูกฮักภรรยาเอ้ยเนาะ ฮักลูกฮักสามีกับภรรยา เฮาก็ควรตี้จะอธิษฐานไว้ในใจ๋ เมื่อเฮามีครอบครัว เฮาจะฮักครอบครัว เฮาจะเสียสละความสุขส่วนตั๋วส่วนต๋นเปื้อประโยชน์ เปื้อความสุขแห่งครอบครัวของเฮา นี่ ถ้าเฮาฮักจาติลอ นี่ ฮักจาติก็คือ ฮักจาติแปลว่า ง่ายๆ ก็คือ ฮักพวกพ้อง นี่ ฮักพวกพ้อง ฮักคนในชาตินั่นเอง เฮาก็ปรารถนาหื้อทุกๆ คนในชาติของเฮาเนี่ย อยู่กั๋นอย่างฮ่มเย็นเป๋นสุข เรียกว่าฮักชาติ นี่นะ แล้วก็ถ้าว่าฮักบริสุทธิ์ยุติธรรม บริสุทธิ์ยุติธรรมนี่มีจาใด ก็คือ อย่าไปเป๋นคนหันแก่โต บางพ่องนี่เป๋นคนหันแก่โตอะนะ น้ำตึงสามสี่แม่นี่เอาเข้าต๊องคนเดียว อันใดก็เป๋นของโตหมดนะ หันแก่โต หันแก่พวกพ้องนี่นะเนาะ อย่าเป็นคนเห็นแก่ตัว พึงทำงานด้วยใจบริสุทธิ์นะ ทำด้วยความยุติธรรมสม่ำเสมอ อย่าทำอะหยังด้วยความลำเอียง เพราะฮัก เพราะชังเนี่ย เพราะกลัว เพราะหลงเนี่ย นี่นะ คืออธิษฐานจิต อธิษฐานใจ๋เฮาโตย อธิษฐานว่าจาใด อธิษฐานใจ๋ว่า ขอหื้อพระพุทธเนี่ย พระธรรมเนี่ย พระสงฆ์ดู มาตั้งอยู่ในใจ๋ของข้าพเจ้าเนี่ย แต่กั๋นเนาะ ขอหื้อพระพุทธ พระธรรม พระสงฆ์ เป๋นก๋ำลังใจ๋แก่ข้าพเจ้า ปกปักฮักษา นี่นะ ขอหื้อข้าพเจ้ามีใจ๋ซื่อสัตย์ มีความอดทน มีความเข้มแข็งแข็งแรง อย่าได้มีโรคภัยไข้เจ็บนะ อย่าได้มีหื้อบุคคลมาเบียดเบียนข้าพเจ้าเนี่ย มีความเสียสละหื้อข้าพเจ้านะ บ่หันแก่ประโยชน์นะ ส่วนว่า ส่วนรวม เปิ้นว่ามีความเสียสละ หันแก่ประโยชน์ส่วนรวมมากกว่าส่วนตั๋วเนี่ย ความประพฤติธรรม มีธรรมประจ๋ำจิต เป๋นเนืองนิตย์ ไร้ทุกข์สุขกุศล ประพฤติธรรม ธรรมารักษาตน จะห่างพ้นภัยรี ไม่มีกวน เปื้อนตี้ดีมีหนึ่ง แปลว่าเพื่อนที่ดีมีหนึ่งถึงจะน้อย ดีกว่าร้อยสิ้นคิดริษยา ความเหมือนเกลือดี มีนิดหน่อยด้อยราคา ยังมีค่ากว่าน้ำเค็มเต็มทะเล เออ อันนี้เข้าท่าเหมือนกั๋นเนาะ เป๋นกำกลอนนี่นะ เอามาเล่าสู่จู้กั๋นฟัง ศรัทธาญาติโยมตังหลาย วันนี้มาปบมาปะกั๋นก็บ่ได้ตั้งอกตั้งใจ๋ แต่ว่ามันก็ มันจะตั้งใจ๋หยังนะ คือว่ามีข้อคิดมันหน่อยไปหน่อย เพราะว่าวันนี้ก็ตังวัดตุ๊ลุงนี่ก็เปิ้นมาเต๊ดเก๊าไม้ มันสูง เก๊าไม้สูง เกินแม่มักจะแป้ลมบนแต๊ หลวงพ่อก็กั๋วมันกุนใส่กุฏิน้อยตุ๊ลุงไว้ก่ะ ความจริงนี่เฮาบ่ใค่เปิ้นเต๊ดแหละ บ่นตะวันบ่ายจ่ายหน่อยมันหุมแล้วนี่ คันเวลาลุมหลวงมานี่ก็ไอ้นะ กั๋วมันนั่นหักกูดใส่กุฏิน้อย เปิ้นก็เลยเอารถเครนนี่ แล้วก็มาเต๊ดเอาลุงมาปิ้นตอน ปิ้นตอน ปิ้นตอนน่ะ ตุ๊ลุงก็เลยผ่อเปิ้นหั้นก่ะ แต่เจ๊าย่ำแล้วเต้านั้นเดี๋ยวนี้นะ เพราะว่าจะฮ้านเก๊าสักทำไมก่ะ วันนั้นก็หักมากิ่งเนี่ย เออ อันนี้ก็เก๊าไม้ใหญ่ เก๊าไม้สูงได้ ก็ต้องฮ้านลุงไปพ่อง เต๊ดลุงปันเขาเอง เก๊าไม้นั่นนะ ความจริงก็เสียดาย แต่มันก็เป๋นอันตราย ก็เวลามันตกใส่เฮา เฮาอยู่ ใผจะมาค้ำประกั๋น เออ ก็ป่อยเปิ้นเต๊ด แต่พอหน่อยเขาก็เผียวเข็ดมาเนี่ย แต่มันตอนใหญ่นี่ก็เอาปันเขาเองก่ะเนาะ เอาเฮ็ดตะอี้ก่อนเนาะ ศรัทธาญาติโยมตังหลาย ก็เดี๋ยวต๋อน 2 จั่วโมง 2 ตุ๊ลุงจะอ่านบรรยายธรรม เตสน์ธรรมบรรยาย เรื่องหยังเนี่ย เรื่องธรรมของตุ๊อุ่ยกั๋นน่ะเนาะ กึ๊ดอยู่หื้อเปิ้นเสียดาย ต๋ายหื้อเปิ้นกึ๊ดเถิง แน่ เป๋นธรรมบรรยายเนาะ ศรัทธา ก็ม่วนเหมือนกั๋นแหละนะ ก็เดี๋ยวมาฟังกั๋นต่อ จั่วโมงนี้ก็ตุ๊ลุงก็จะหยอบยั้งกั๋นเนาะ นะ นั่งเมินก็เจ็บหลังเจ็บแอวเนาะ ยกย้ายไขตี๋หื้อหน่อย ก็เดี๋ยวก็ค่อยมาว่ากั๋นต่อเนาะ เจริญปอน สมงามดังคนเก่าเล่า เหนือหนาวเสียจริงยิ่งนัก แม่สายจิตนี้ก็ช่างสดสวย เมาลำเมาแล้ว สวยช่างนา นี้แม้ว่าจะตายแต่ยัง แม้นใครได้ไป จะบ่มีจาก เมืองปางถิ่นนี้เป็นที่ ยังเป็นเทพดา ปาง แม่อายประเสริฐ ที่ดอยแสง เสียงดาวแหวงไพรฟังดง แดนดินถิ่นตรง แล้วเมืองฟ้าจะหายเพียงไหน จำได้ เมืองเหนือฝังใจบ่ลืม ยงอ้ายแม่อ้ายประเสริฐ ตี้ดอยแสงกับ เจียงดาวแม่งไทยได้ฟังร้อง แดนดินถิ่นนาที่ตรงตรงจุดจง แล้วเมืองฟ้าหายยังไง จำต้องจากไกล เมืองเหนือฝั่งไทยบ่นึก เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรกนะ พักครึ่ง นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอว ก้ำไปแป๋หลังบ่ ยกย้ายข่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสายเนาะ แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสาระธรรมยามแลงยามบ่ายเน่อ ซึ่งก็ดำเนินรายก๋านโดยตุ๊ลุงยอง อาตมาภาพนั่งอู้นั่งจ๋าอยู่ตี้บุญวัดพระธาตุดอยน้อย ในเวลานี้ก็ก่ำลังอยู่ 16:09 เดี๋ยวนี้ก็คือ 4 โมงกับ 9 นาทีนะ ศรัทธาญาติโยมตังหลาย ก็มา เสียงอาจจะรบกวนตังนอกพ่องเน่อศรัทธาเนาะ เพราะว่าต๋อนนี้นี่รถเครื่องจักรก่ำลังทำงาน เปิ้นห่านกิ่งไม้กั๋นตี้บริเวณหน้าสถานีนี่พ่องก้า มันงึมมาก้านี่นะ โอ้ รถอันนั้นก็ตึงฮู้กำแต๊เนาะ รถเคนนั่นนะ มันก็ตึงฮู้กำเหมือนรถแมคโครนะ ฉะนั้นวันนี้ก็มาปบมาปะกั๋นในชั่วโมงตี้สอง ศรัทธาวันพูกเจ๊า ตี 3 ก็ปะกั๋นแถมอยู่เน่อ ปกติวันพูกนี่ก็ต๋อนเจ๊า ในรายก๋านสัพเพเหระกั๋นต่อไป ก็เดี๋ยวตุ๊ลุงก็จะน้อมนำเสนอธรรมกั๋นเน่อศรัทธา แต่ว่าทางเวลามันเหลือหลายก็จะเล่านิทานเสริมแถมเนาะ ธรรมมันจบโวยก็จะเล่านิทานเสริมจบลงไปตวย อันนี้เป๋นธรรมบรรยาย อยู่หื้อเปิ้นเสียดาย ต๋ายหื้อเปิ้นคิดเถิงนี่นะ อันเป๋นเจื้อใดก็ลองฟังก่อนเน่อ ตั้งนะโมให้สามรอบก่อนเน่อ ศรัทธาเน่อ ฟังไปก็หลับไปก็บ่ว่ากั๋นนะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เย ปะมัตตา ยะถามัตตาติ อันนี้เป๋นคาถาเปิ้นนะลุงเนาะ ณ โอกาสบัดนี้อาตมาภาพก็จักได้แสดงธรรม อันเป๋นสัจธรรมอันล้ำค่าขององค์พระสัมมาสัมพุทธเจ้า เสมือนนำดวงประทีปมาจ้วยส่องนำต๋าหนตางแห่งจีวิต ฟังแล้วก็เกิดความกึ๊ดสะกิดใจ๋ ความสงสัยก็จะหมดไป เกิดความสว่างไสวด้วยสติปัญญา ในฐานะตี้หมู่เฮาเจ้าข้าตังหลาย จาวพุทธยึดถือวัฒนธรรมขนบธรรมเนียมประเพณี สืบทอดกั๋นมาแต่บรรพบุรุษแล้ว ปู่ย่าต๋ายาย จ๋นมาเถิงตราบทุกวันนี้นะ โดยเฉพาะก็อย่างยิ่ง คนปื้นบ้านล้านนาของเฮานี่ เมื่อมีก๋านลุ่มหายต๋ายจาก พลัดพรากจากกั๋นเนี่ย ศรัทธาญาติโยมตังหลาย คนผู้นั้นจะดีมีจ๋นอย่างใดนะ จะอยากดีมีจ๋นอย่างใด ก่อนตี้จะเอาสรีระร่างไปฌาปนกิจเผาไฟ เจ้าภาพเครือญาติปี้น้องป้องปายก็จะต้องนึกเถิงกำว่าบุญ ทำบุญเนี่ย ทำบุญก่อนอื่นใดทั้งมวล ทั้งๆ ตี้คนตี้เปิ้นต๋ายไปแล้วเนี่ยนะ ขณะตี้มีลมหายใจ๋ก็บ่เกย เขาก็บ่เกยเข้าใจ๋ว่าบุญสักเตื้อแน่ หรือว่าบ่เกยไปไหว้พระฟังเตสน์ฟังธรรมกั๋นสักครั้งเดียวต๋าม เปิ้นว่าก็ต๋ามแต่ผู้ยังเบื้องหลังเนี่ย อยู่เบื้องหลังเนี่ยนะ จ๋ำเป๋นจะต้องกระทำ เพราะเป๋นจารีตประเพณีเน่อ ฉะนั้นศรัทธาสาธุชนญาติโยมตังหลาย เมื่อมีก๋านต๋ายเกิดขึ้น ก็เถิงว่าจึงจะได้ไปปู๋จา ไปนิมนต์พระสงฆ์องค์สังฆเจ้ามาเป๋นทำพิธี เตสน์น้ำเตสน์ธรรม สวดอภิธรรม คนตี้ต๋ายไปแล้วจะฮับฟังก่อหรือไม่ก็บ่ต้องกึ๊ดละนะ ขอหื้อศรัทธาป้อแม่ปี้น้อง ตี้มาฮ่วมทำบุญ ตี้ตั้งใจ๋ฟัง ตั้งใจ๋สดับฮับฟัง ในโอกาสต่อไป ศรัทธาญาติโยมตังหลาย ในลำดับต่อไปนี่ ตุ๊ลุงก็จะมาอู้เถิง กล่าวเถิงเรื่องต๋ายแน่ ศรัทธาญาติโยมเนาะ เรื่องต๋าย คนเฮาทุกรูปทุกนามทุกท่าน ปอได้ยินกำว่าต๋ายนี่ก็ โอ้ย สะดุ้งตกใจ๋ เพราะเป๋นกำตี้บ่สดชื่นลื่นหูสักเต้าใด เป๋นอัปมงคลว่านะ บ่เป๋นสิริมงคล แก่ก๋านได้ยินได้ฟัง ยิ่งคนตี้เปิ้นต๋ายไปนั้นเป๋นปี้เป๋นน้อง หรือว่าเป๋นเครือญาติวงศาคณาญาติ เป๋นตี้เคารพนับถือ ก็หื้อเสียใจ๋ เศร้าใจ๋ สลดหดหู่ใจ๋นะ เปิ้นว่านะ ศรัทธานะ ก็มี เปิ้นว่าก็มีใผพ่องอยากจะต๋ายนะ ใผก็บ่ใค่ต๋าย ตุ๊ลุงก็บ่ใค่ต๋ายดู ใค่อยู่เป๋นอมตะโสนาตาปี๋นะ อยากจะเป๋นมากกว่าดูเนาะ อยากจะอยู่แทบทุกคนน่ะนะ เพราะว่าธาตุแท้ของคนเฮาเนี่ยอยากจะอยู่แล้วนะ อยากกั๋นอยู่แล้ว อยากจะเป๋นเจ้า อยากจะเป๋นนาย อยากจะเป๋นผู้ตี้มีเกียรติ มีจื้อ มีเสียง อยากจะเป๋นคน เปิ้นว่าอยากจะหื้อคนอื่นยกย่องสรรเสริญ อยากเด่น อยากดี อยากดัง นะ อยากมั่ง อยากมี ใค่เป๋นเศรษฐี มีเงินมีทองนี่นะ บางคนบางท่านก็ฝันปรารถนาเลิศเลิศ อยากจะเกิด นะ อยากจะไปเกิดเป๋นเตวบุตรเตวดาโด อยู่บนเมืองสวรรค์ปู้นอี้ก็มีนะ จะปรารถนาผาถนาอย่างใดก็ต๋ามเต๊อะ ขอหื้อสาธุชนติดต๋ามเรื่องต๋าย จะได้มีฮักนะ มีคุณฮัก เป๋นลำดับต่อไป กำว่าต๋ายเนี่ย ศรัทธาญาติโยมตังหลาย มีความหมายกว้างขวางมากมายปอสมควร สรุปปอเข้าใจ๋ก็จะนึกเถิงสิ่งตี้ไร้วิญญาณ ตี้บ่มีวิญญาณไปแล้วนะ หรือว่าสิ้นลมหายใจ๋ หมดความฮู้สึก บ่หนาวเย็น บ่เจ็บปวดหยัง แต่ว่าความจริงแล้ว ตางพระพุทธศาสนาของเฮานี่ เปิ้นกล่าวไว้ว่ามนุษย์ของคนเฮาตึงวันตึงวันนะ ถึงแม้จะมีลมหายใจ๋อยู่ก็ต๋าม ก็ได้จื้อว่าต๋ายเหมือนกั๋นว่า ศรัทธา เออ ย่าน ได้จื้อว่าต๋ายเหมือนกั๋น เพราะว่าอายุวัยแห่งก๋านเปลี่ยนแปลงนะ ต๋ายเพราะความเปลี่ยนแปลงเนาะ นะ ไปต๋ามกาละเวลาจากละอ่อนเนาะ อยู่บนเปลบนอู่เนี่ย เป๋นตั๋วแดงๆ ต๋ายจากเด็กทารกมาเป๋นเด็กโต ต๋ายจากเด็กโตก็มาเป๋นวัยรุ่น วัยหนุ่ม วัยสาว เนี่ย เมื่อต๋ายจากวัยหนุ่มวัยสาวแล้วก็มากลายเป๋นวัยรุ่น แล้วก็มาเป๋นวัยแก่ วัยกลางคนก่อนเนาะ หลังจากวัยรุ่นไว้แล้วมาเป๋นวัยกลางคน ต๋ายจากวัยกลางคนก็มาเป๋นคนเฒ่าคนแก่เนี่ย สว ละ ชราละ ศรัทธา เป๋นสภาวะเช่นนี้ทุกคนเน่อ ศรัทธา ใผจะไปอยู่ยงคงกระพัน บ่มีใผตี้จะสามารถหยุดยั้งอยู่คงตี้ บ่สามารถตี้จะหื้อสภาพเดิมกลับคืนมาสู่วัยเด็ก หรือว่าวัยหนุ่มวัยสาวได้ ดังบาลีเปิ้นกล่าวรับรองไว้ว่า อัจจยันติ กาลา ตะลันติ รัตติโย วาโยคุณา อนุปุพพัง ชะหันติ เนี่ย อันนี้เป๋นบาลีเนาะ แปลเป๋นไทยเปิ้นก็บอกว่า เปิ้นว่า วันและคืนย่อมล่วงไป ล่วงไป กาลเวลาก็ย่อมผ่านไป ผ่านไป ชีวิตวัยย่อมละลำดับไป เนี่ย ดังนี้ ป้อออกแม่ออก ศรัทธาญาติโยม อุบาสกอุบาสิกาตังหลาย คนเข้าใจ๋นะ คนเข้าใจ๋แห่งความจริงสัจธรรมนะ คนว่าเข้าใจ๋สัจธรรมบ่มีข้อสงสัย แม้แต่อวัยวะของคนเฮาเองนะ ผิวพรรณวรรณะตี้เกยเปล่งปลั่งเต่งตึง ผุดผ่องขาวยองเป๋นยองใหญ่ ผุดผ่อง เป๋นยองใหญ่เนาะ เฮาก็ฮักทะนุถนอมกล่อมเกลี้ยงมัน แน่ ก็กลับก๋ายเป๋นเหี่ยวย่นไป นั่นเนาะ เมื่อก่อนนี่หยิกตี้ไหนบ่ได้นะ มันเต่งตึงดุ บ่าเดี่ยวนี้ปอหยิบไหนได้หั้น มันหย่อนยานไป ศรัทธาเอ้ย เนาะ มันยังจะมาจีรังยั่งยืน หยุดหย่อนยานเป๋น ตกกะว่าผมตี้เกยดำนี่เนาะ ผมโหเกยดกดำ ยามเมื่อหนุ่มเป๋นสาว ก็ก๋ายเป๋นสีขาวเหมือนดอกเหล้านี่ หัวหงอกซุนซานเนี่ยเนาะ เถิงจะเอาสีมาย้อม มันก็เป๋นเพียงพรางต๋าได้ชั่วครั้งชั่วคราว บ่สามารถตี้จะฝืนสังขารไปได้นะลูกเน่อ ต๋าตี้เกยหันถี่หันชัดเจน แส่ฮูเข็มก็ได้ลูก เกยแส่ฮูเข็มอะ เข็มนี่เฮาหยิบผ่านี่มันจะมีอันนั้นลูก มีฮูไว้หน่อย แล้วเฮาเอาไหมเข้าแส่ฮูเข็มก่อน เฮาปอนอนอะ เปี้ยหลอนนะ นั้นนะ อี่แม่ลุกมาแส่ฮูเข็ม แม่ เอ๊ะ ตะอี้ก็บ่ได้ เออ นะ เฮ้ย หน่อยสูเขาเฒ่ามาแต่ฮู้ก็ฮู้มาแล้วเนาะ เกย เปิ้นว่าต๋าตี้เกยชัดเจน หันไก๋ หันใก้ สว่างไสว ก็มามัวฝ้าฟางมัวไปนะ ต้องใจ๊แว่นขยายเถิงจะอ่านได้อี้นะ อย่างเดี่ยวตุ๊ลุงก็ใจ๊แว่นนะลูกนะ ใจ๊แว่นนะ โอ้ มาผ่อมหื้อดีบ่ได้แหละ ผ หูตี้เกยได้ยินได้ฟังดังชัดเจนถนัดถนีเนาะ ก็กลับก๋ายเป๋นมึนตึงหลึงโหนก หมู่นั้นเหี่ยวหมดอะนะ มันตึงนี่มีอย่างเดียวนะ หยัง หูอะ หูตึง หลึงโหนกว่า หมดปัญญาตี้จะอ้อนวอนสิ่งศักดิ์สิทธิ์ หื้อสินบุญเปิดทวงกรรมสิทธิ์ของ เอาของเก่าของเฮาคืนมาเหมือนเดิม มันจึงบ่ได้นะ ฉะนั้นสิ่งใดมันจากเฮาไป สิ่งนั้นก็จื้อว่าต๋ายไปเตื้อน้อยเตื้อน้อย ศรัทธาเอ๋ย อย่าว่าแต่สรีระร่างก๋ายเลย คนเฮาตี้มีจีวิตอยู่ มีจิตใจ๋อยู่ กระทำความชั่วช้า ประมาทขาดสติ พระพุทธองค์ก็ทรงตรัสเป๋นภาษาบาลีรับรองไว้ว่า เย ปมัตตา ยถามัตตา บุคคลใดก็ต๋ามอยู่โดยความประมาทนะ ขาดสติ ก็ได้จื้อว่าต๋ายทั้งเป๋น นี่ ศรัทธาเนาะ เช่นมีคนบางคนบางจ๋ำปวกนี่ไปโลม เกิดมาโลมสังคมโลกเดียวกั๋นเนี่ยนะ มีลมหายใจ๋อยู่ แต่เป๋นคนตี้โลมสังคมปากั๋น เปิ้นมาชิงชังรังเกียจว่ะนะ ขยะแขยง จื้อเสียง เปิ้นว่าจื้อเสียงเหม็นคลุ้งกระจายไปทั่ว แบบนี้เปิ้นเรียกว่าต๋ายทั้งเป๋นเหมือนกั๋นนะ ตั๋วต๋าย ตั๋วบ่ต๋าย แต่จื้อเน่าเหม็นไปนะ เหมือนคนเอา เปิ้นว่าเป๋นคนเอาเปรียบสังคมอะ คนแบบนี้นะ ชนิดนี้นะ เอาเปรียบสังคม ฉ้อฉลกลโกง ข่มเหงเต็งเต็ก เบียดเบียน หลงอำนาจบาตรใหญ่หั้น คดในข้องอในกระดูก ทุบตี๋จี้ปล้น ทุจริตผิดศีลผิดธรรมทุกชนิดเนี่ย เปิ้นว่าใจ๋บาปปากเป๋นธรรม ใจ๋เป๋นบาปแต่ปากเป๋นธรรม ใจ๋ดำเหมือนหมิ่นหม้อ เปิ้นว่านะ ฉะนั้น มีกำสุภาษิตโบราณบ้านเฮาเปิ้น บทนึ่งเปิ้นว่า เว้นหมาหื้อปอศอก เว้นอีวอกหื้อปอวา เว้นคนปาลาคนพาลเนี่ยนะ หื้อไก๋แสนโยชน์แสนวา ว่านะ เปิ้นว่าทรชนคนชั่วอยู่ตี้ไหน แห่งหนตำบลไหนก็ต๋าม สุจริตชนคนดีอย่างเฮาตังหลายนี่นะ ก็บ่อันเป๋นทำมาหากิ๋น บ่มีความสุข แม้แต่จะยามพักผ่อนนอนหลับก็หวาดผวาว่ะ ภาพชั่วร้ายคอยหลอกหลอนรบกวนประสาทเหมือนผีหลอก เหมือนผีหลอกหลอน บุคคลประเภทนี้ ถ้าเขาได้รับเคราะห์นะ กรรม ได้รับเคราะห์กรรมวิบากวินาศฉิบหาย หรือว่าเป๋นต๋ายหายสูญไปเมื่อใด จะมีแต่คนยกมือนะ ยกมือสาธุอนุโมทนายินดีปรีดาอีกอะ กั๋วจะฟื้นมาเบียดเบียน มาเบียดเบียนข่มเหงเต็งเต็ก ข่มเหงหื้ออันคนอื่นได้เดือดร้อนแหมนะ คนชั่วต๋ายไป มีแต่ความคนอื่นยินดี เปิ้นสาปแช่งนะ แผ่นดินก็จะสูงขึ้นมาว่า ดังตี้จะได้ยกอุทาหรณ์มาหื้อสาธุชนได้ฟังต่อไปนะ เปิ้นว่าอุทาหรณ์ว่า มีมานานมาแล้ว มีเจ้าพญาเจ้าเมืองตุ๊น ผู้ครองเมืองคนนึ่งนะ เปิ้นมีใจ๋อำมหิต เปิ้นว่าปกครองประชาราษฎร์ ไร้เมตตาธรรม ใจ๊อำนาจข่มเหงเต็งเต็ก เปิ้นว่าขูดรีด รีดไถนะ รีดไถ เป๋นตี้เก๋งกั๋วของไพร่ฟ้าประชาราษฎร์เป๋นอันมาก ต่างก็ด่าสาปแช่งหื้อต๋ายวันต๋ายคืนนะ ทหารคนนึ่งนะ อยู่เวรนะ อยู่เฝ้าประตู๋นะ กันว่าพญาเจ้าเมืองนะ ก็ฮ้องมาว่านะ อันหมายความว่า ทหารเฝ้าประตู๋นะ เรียกผีฮาตะซาตานมาหักคอพญานี่หื้อต๋าย ฟันในหลายๆ ร้อยครั้งเลยว่ะ เพราะว่าเปิ้นมีหน้าตี้เปิดปิดประตู๋ หื้อพญาได้ผ่านเข้าผ่านออก ก็เอาบ่ากอกมาวัดหัวพญานะ มานี่ก่อน บัดทหารเนี่ยนะ เอาหัวมานี่ ประกอบปัดหัวนะ น้ำต๋าลื่นลานเขาว่า น่ะ ทุกครั้งว่ะ ดู ตึงเข้าตึงออก โดนตึงหื้นตึงลองนะ จ๋นว่าน้ำต๋าลื่นลานไหลอยู่เป๋นประจ๋ำ ก๋าลละผ่านไป เนี่ยนะ กรรมก็มาต๋ามทัน เจ้าพญาเจ้าเมืองนั้นก็เกิดต๋ายโดยปัจจุบันทันด่วน ไพร่ฟ้าประชาราษฎร์นี่ ปวดตัวเปิ้นฮู้ข่าวนะ พญาเปิ้นต๋ายไปก่ะ ในวัง ยังรังเกียจ ต๋ายแบบเปิ้นยินดีเด้อเนาะ ต๋ายแบบยินดี บ่มีใผเสียดายอาลัยว่าลง นะ บ่มีใผเสียดายอาลัย มีกำพังเพยบทนึ่งเปิ้นว่า อยู่หื้อเขาเสียดาย ต๋ายหื้อเขากึ๊ดเถิง น่ะ ดู จื้อมันก่ำลังมาเนี่ย ดู จื้อธรรมนะ จื้อธรรมว่าอยู่หื้อเขาเสียดาย ต๋ายหื้อเขากึ๊ดเถิงอะ ว่าเพราะผู้ต๋ายมีคุณงามความดี มีประโยชน์นะ ต๋ายเปิ้นกึ๊ดเถิงเนี่ยนะ มีประโยชน์ เป๋นตี้ปึงของสังคม เป๋นผู้ตี้เสียสละ โอบอ้อมอารี มีใจ๋บุญสุนตานนี่เนาะ เป๋นตี้ฮักเคารพของวงศาคณาญาติ และก็บุคคลทั่วไป เมื่อแตกก๋ายทำลายขันธ์ไปแล้ว ต่างก็อาลัยโศกเศร้าเสียใจ๋ ต่างพร่ำพรรณนาเถิงคุณงามความดี บ่เหือดหายเนาะ พร้อมอุทิศบุญกุศลไปหื้อดวงวิญญาณไปสู่สุคตินะ อันนี้คือต๋ายดีเนาะ แต่ต๋ายดีไปดี แต่ต๋ายไปแต่ร่างก๋าย เปิ้นว่านะ ต๋ายไปแต่ร่างก๋าย แต่ความดีบ่ต๋ายไปตวย ดังบาลีเปิ้นบอกไว้ว่า รูปัง จิรติ มัจจานัง นามะโคตัง นะ จิรติ รูปร่างย่อมย่อยยับไป ส่วนจื้อเสียงโคตรตระกูล หาได้สูญไปไม่นะ ฉะนั้นศรัทธาสาธุชนญาติโยมตังหลาย ทุกคนเฮาก็ต้องต๋าย แต่เฮาก็ต้องต๋ายแบบตี้มีเกียรตินี่ ประวัติ มีเกียรติประวัติอันดีงามฝากโลกไว้นะ ความดีนี่บ่ใจ้ว่าอยู่ตี้เนื้อหนังมังสารูปร่างลักษณะ หากอยู่ตี้ก๋านกระทำ มีศีลธรรม เปิ้นว่ามีศีลธรรมตี้ทุกคนได้กระทำ ได้สร้างไว้เป๋นมรดกนะ ดังตี้อาตมาภาพได้แสดงธรรมมาก็หันว่าปอสมควรแก่กาลเวลา ก็จะขอสมมุติยุติลงปงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอา จบไป ศรัทธาญาติโยมตังหลาย ธรรมก้อม ธรรมก้อมเนาะ อยู่หื้อเขาเสียดาย ต๋ายหื้อเขากึ๊ดเถิงนี่นะเนาะ ศรัทธาเนาะ ก็อี้ก่ะ ศรัทธาญาติโยมตังหลาย ปุคคละเป๋นคนดี เฮาต้านตังหลายเป๋นคนดี ก็เปิ้นก็จะได้นึกเถิงเวลา โอ้ย มันอยู่ก็ดีแต๊ จ้วยเหลือสังคมเนาะ มันเป๋นคนดี เข้าวัดเข้าวา ฮักป้อฮักแม่ มีศีลมีธรรมนี่นะ เปิ้นก็จะระลึกนึกเถิงก่ะ นะ ฉะนั้นก็เฮาเอาธรรมนี่เป๋นตั๋วอย่างไปเนาะ เป๋นตั๋วยาไป ศรัทธา เอาปอนนี่ก่อนเนาะ แม่เพน แม่เพนเอาหยาดน้ำเนาะ เอาปอนตึงหลวงตึงหลายก่อนเนาะ เดี๋ยวก็จะว่าเรื่องอื่นต่อไปเนาะ ยะถา วาริวหา ปูรา ปาริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง จบไป ศรัทธา เอ้า แล้วไปเป๋นอย่างเป๋นอย่างเนาะ ศรัทธาเนาะ แล้วไปเป๋นอย่างเป๋นอย่าง ต่อไปอันนี้มาว่าแถมกำนึ่งก่อน มันอยู่ในเน็ตนะ อ่านแล้วเนี่ย เปิ้นว่านะ อ่านแล้วน้ำต๋าลื่นลานว่ะ อันนี้อู้เถิงควันหลง ควันหลงอันวาเลนไทน์นะ ความฮักนะ ปี้น้องหื้ออภัยแล้ว หื้อโอกาสแล้ว สิ่งนี้เปิ้นก็เรียกว่าฮักนะ ฮักมันหลายอย่างนะ ศรัทธานะ เมื่อเด็กน้อยออกแฮงโหนดศีรษะหื้ออี่ป้อนะ อย่างตั้งอกตั้งใจ๋ อย่างนี้ สิ่งนี้เปิ้นก็เรียกว่าฮัก นี่ฮักนะเนาะ เมื่อว่าภรรยาเนาะ ส่งซาหื้อสามี ยามเมื่อเขาเหนื่อยล้า เหน็ดเหนื่อยเมื่อยล้า เยียะก๋านมาวันค่ำ อันนี้ก็เรียกว่าฮัก นี่ ปอ เมื่อแม่แบ่งจิ๊นเค้ก นี่ ตี้ดีตี้สุด อร่อยตี้สุดหื้อลูก สิ่งนี้ก็เรียกว่าฮัก นี่ เมื่อว่าเปิ้นนั่งอยู่ข้างๆ หื้อก๋ำลังใจ๋ในยามเฮาท้อแท้สิ้นหวัง สิ่งนี้เรียกว่าฮัก นี่ฮักเหมือนกั๋นนะ เมื่อมีปี้จายโทรมาหาน้องสาว แล้วก็ถามว่า เถิงบ้านแล้ว อีหล่า มึงเถิงบ้านแล้วเหรอ เนี่ย นี่ก็เรียกว่าฮัก ดูความเป๋นห่วงเนาะ เปิ้นในไลน์ ในไลน์นะ สวัสดี อันนี้เนี่ย ตกกะขะกะขะ กู๊ดมอร์นิ่ง ทุกๆ เจ๊า หื้อสาระความฮู้ตี้เป๋นประโยชน์ ทั้งตางโลกและก็ตางธรรม อันนี้ สิ่งนี้ก็เรียกว่าฮัก นี่ ฮักบ่ใจ้เพียงภาพตี้ป้อจายแม่ญิงกุมมือกั๋นเน่อ นะ ฮักนั้นบ่ใจ้ความหวานชื่น ความสุขในวัยหนุ่มสาวเท่านั้น แต่ความจริงแล้วฮักคือก๋านกระทำเล็กๆ น้อยๆ ตี้เฮาทำหื้อคนตี้เฮาฮักอยู่ตลอดเวลา โดยบ่ฮู้จักเหน็ด บ่ฮู้จักเหนื่อย และก็อยากจะทำหื้อเรื่อยๆ บ่ฮู้เบื่อฮู้กาย ตี้จะทำนี่ ตี้แท้แล้ว จื้อจริงของความฮักเนี่ย อันนี้เปิ้นว่า คือก๋านใส่ใจ๋กั๋นนะ นี่คือวาเลนไทน์ของแต๊ อันนี้ อันควันหลงนะหลงเน่อ อันนี้นะย้อนยุคนะ เมื่ออายุเฮาเริ่มนักขึ้นมาเนี่ย ถึงค่อยๆ เข้าใจ๋ อันนี้จะเล่าหื้อฟังว่า ของถูกกับของแปงมันก็เหมือนกั๋นนะ ศรัทธาเอ้ย ไปเอาหยังของแปงนะ ใส่นาฬิการาคา 300 หรือว่า 3 ล้าน เวลามันก็บอกตรงกั๋นน่ะนะ เนาะ เวลามันก็เต้ากั๋นน่ะเนาะ เรียกว่าใส่นาฬิกาเรือนใน 3 ล้าน ปะโถ มันเตียวไปติ๊ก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 เองนะ ปะโถ สตางค์ตกมาโละโละ ก็บ่ใจ้อะเนาะ เนี่ย หิ้วกระเป๋า อ่ะ ก็เริ่มนี่นะ กระเป๋าราคา 300 หรือว่า 30,000 มันก็ กระเป๋าก็ใส่สตางค์เหมือนๆ กั๋น บ่ใจ้ว่าเอากระเป๋ากา 30,000 ใส่แล้ว ปะโถ สตางค์เนี่ยมันแผ่มาติ๊กติ๊กเอง มันก็บ่ใจ้นะ มันก็มีเต้าเดียวกั๋นน่ะนะ ดื่มไม้อื้อนะ ดื่มเหล้า 30 หรือว่าดื่มตอง 3,000 เวลาเมามันก็เมาเหมือนกั๋นนะ เวลาหากมันก็หาก อาเจียนก็เหมือนกั๋นเนี่ยนะ อยู่บ้านนะ 30 ตารางวา หรือว่า 300 ตารางวา เวลาโดดเดี่ยวก็เหมือนบ่แตกต่างกั๋นนะ เวลาเฮาง่อมไหมนะ อยู่ตึกสามเจ๊นก็ต๋าม เจ็ดเจ๊นก็ต๋ามเต๊อะหลง เวลาเฮาเงียบเหงา เฮาเศร้าสร้อย หรือว่าเฮาท้อแท้นะ มันก็บ่มีความสุข กั๋นเฮาอิ่มใจ๋ เอิบใจ๋ มีจิตใจ๋อันตี้ดีนะ อยู่ตู่เฟิงก็เป๋นวิมานนะ เปิ้นบอกว่า วันหนึ่งคุณจะเข้าใจ๋ความสุขตี้แท้จริง ในใจ๋คุณ บ่ใจ้อยู่ตี้สมบัติพัสถาน แน่ ดูดบุหรี่ 10 บาท หรือว่า 300 บาท มันก็ดูดเหมือนกั๋นนั่นน่ะ แน่ อันนี้นังอย่างไหน กะขะ กะขะงะเนี่ย เพราะฉะนั้นเนี่ย ศรัทธาญาติโยม กึ๊ดหื้อเข้าใจ๋ปอเพียง ถึงมีความสุขถาวร สิ่งสำคัญ ขอแค่มีเปิ้น เปิ้นเก่าๆ เปิ้นรุ่นเก่าอี้นะ ได้อยู่ตวยกั๋น อู้เรื่องกั๋น อู้เรื่องไร้สาระพ่อง ใค่โหใส่กั๋นพ่องอี้นะ จิปาถะ อันโน้นนี่นั่นอี้โด จึงเป๋นสิ่งตี้มีความสุขเน่อ จริงไหม มีใครปฏิเสธบ้างนะ แล้ววันนี้คุณคิดถึงเพื่อนคนไหน เพื่อนคนไหน อย่าลืมบอกเขา ส่งให้เพื่อน ส่งให้เพื่อน อันนี้ก็เป๋นอันข้อคิดเล็กๆ น้อยๆ ลงเน่อ จบลงไปนะ ข้อคิดเล็กๆ น้อยๆ เอามาเล่าสู่จู้กั๋นฟังไป ศรัทธาญาติโยมตังหลาย ก็เป๋นอันรายก๋านสัพเพเหระเหมือนกั๋นเน่อ เอาหั้นหน่อยนี่หน่อยนี่ เอานิทานเอาละเนี่ย ต๋อนนี้ไปตุ๊ลุงจะลองเล่านิทานแถมเรื่องนึ่งเน่อ ศรัทธาเน่อ เกยมาเล่าแล้วนะ สมัยแต่ก่อนก็เป๋นนักเรียนก็เกยเล่านะ อย่างว่าเด็กเลี้ยงแกะก้า กระต่ายตื่นตูมก้านี่ หมากับเงาก้านี่ กระต่ายแข่งขันกับอันหยังก่อ กับอันกระต่ายตื่นตูม กระต่ายกับเต่าเนี่ยนะเนาะ เด็กเลี้ยงแกะก้าหมู่นี้นะ อันนี้จะเอาจาวนากับงูเห่านี่ มาเล่าฟื้นความจ๋ำแหมกำเน่อหลวงเน่อ สมัยเฮาเฮียนประถมละนะ เปิ้นว่ามีจายคนนึ่งเน่อ จาวนา เป๋นจายจาวนาคนนึ่ง อาศัยอยู่ต๋ามลำพังในกระต๊อบ ในกระท่อมเล็กๆ นี่ดอก เขาเป๋นคนตี้มีจิตใจ๋เมตตากรุณาเน่อ จิตใจ๋เผื่อแผ่ เอื้ออาทรกับเปื้อนมนุษย์ แล้วก็สัตว์ผู้ตกตุ๊กข์ได้ยาก เมื่อใดก็ต๋ามตี้เขาหันเปื้อนบ้าน ก็ต้องมีความตุ๊กข์ก็จะต้องเข้าไปจ้วยเหลือเนาะ เป๋นว่าเปิ้นตกตุ๊กข์ได้ยาก น้ำท่วมน้ำนองก้า เปิ้นมีข้าวตี้จะหมาจะแจ มีข้าวตี้จะกิ๋นก็แบ่งหื้อเปิ้นนี่นะ เปิ้นมีน้ำใจ๋กว้าง เขาก็จะบ่ละโอกาสอันดีตี้จะต้องเข้าไปจ้วย คือเขาก็จะเข้าไปจ้วยเหลือทันทีนี่ โดยตี้ว่าบ่ต้องเป๋นผู้ใดมาต้องออกปากขอร้องเขาละนะ เขาไปโดยจิตโดยใจ๋ โดยจิตอาสานี่ แม้กระทั่งว่าสัตว์ตี้ได้ฮับความตุ๊กข์ยาก สัตว์ตี้ได้ฮับความตุ๊กข์ยาก เขาก็จะต้องจ้วยเหลือ ก็บ่เกยละเว้นตี้จะจ้วยเหลือเขาเนี่ย มีอยู่หั้นวันนึ่งเนาะ ในฤดูหนาวอะนะ เมื่อก่อนมันหนาวแต๊เนาะ เนาะ ศรัทธาเนาะ โอ้ เมื่อก่อนนี่ สมัยเมื่อก่อนนี่ เปิ้นว่านกต๋ายค่ำก้อนก็มีนะ มันหนาวนะ มันหนาวแต๊ เดี๋ยวนี้มันบ่ใจ้หนาวไปนะ หนาวกว่าวันสองวันก็หายไปนี่ เสื้ออุ่นมันก็ได้ขายดีนะ เปิ้นว่านะ วันก่อนนี่ มอกเดือนยี่ปิงนี่มัน เฮานุ่งเสื้ออุ่นนะลูก ไปแอ่วไปแหวง ไปแอ่วไปแหวงตางงานลอยกระทงกั๋นนะ ความก่อนนี่มันหนาวเจ้า มีเจ๊าวันนึ่ง เจ๊าวันนึ่งในฤดูหนาวนะ จายผู้ใจ๋บุญนี่ก็แบกเอาจอบ หรือว่าขอบกนี่ออกจากบ้านไป เปื้อจะไปทำนาต๋ามปกติเนาะ จะไปทำนาต๋ามปกติ ในขณะตี้เดินไปนั้น เตียวไปนั้น ก็เขาก็ไปเหลือบไปหันน่ะ แลผ่อไปหันเด้อเนาะ หันงูเห่าตั๋วนึ่งเนาะ งูเห่าตั๋วนึ่งก็มันนอนขดหลอดงอด ตั๋วแข็งว่าตี้อยู่ข้างตางเนี่ย เพราะว่ามันหนาวอะนะ มันหนาวแต๊ๆ เขาก็จึงเดินเข้าไปดู แล้วก็ด้วยความสงสารว่า จาวนาคนนั้นเนี่ย เขาเฝ้ามองดูงูเห่าอยู่เป๋นเวลานานเนี่ย แต่เจ้างูเห่าก็ยังคงนอนนิ่งอยู่อย่างบ่กระดุกกระดิกว่ะ ก็มันหนาวอะเนาะ มันหนาวก็นอนนิ่มอยู่หั้น จาวนาจึงรำพึงรำพันกับตนเองว่า โอ้ ฉันควรจะช่วยเหลือเนี่ย ฉันควรจะช่วยเหลือทำหื้อมันอบอุ่น อบอุ่นขึ้นมาดีกว่าว่ะ บ่เจ้นนั้นมันก็คงจะต๋ายไปแน่ๆ อี้ดู เนี่ย แล้วจายจาวนานั้นเขาก็เลยเอางูตั๋วนั้นมาอุ้มไว้กับอัน เอางูเห่าตั๋วนั้นอุ้มมาไว้แนบกับอกว่ะดู เอาไออุ่นของตั๋วเก่านี่หื้อมัน นะ จ้วยเหลือมันหื้อมันได้ฮับความอบอุ่นขึ้นมาว่ะดู ต่อ จากนั้นก็ลูบนะ เขาก็ลูบไล้ต๋ามตั๋วของงูเห่านั้นเบาๆ อะ เออ อุ่นเน่อ อุ่น เออ จากหนาวเป๋นอุ่นเน่อเนาะ เอาก๋ายเข้าแนบ เอาอก ปอดีก็มีเปิ้นบ้านคนนึ่งเน่อ เตียวมาผ่านมาหันเข้า เขาก็จึงฮ้องขึ้นโดยความตกใจ๋ว่าเน่อ โอ้ อันเปิ้น เปิ้นอย่าไปทำอย่างนั้นเลยเน่อ เปิ้นเอ๋ย อันนั้นมันงูเงี้ยวเขี้ยวขอนะ มันจะฮู้จักบุญจักคุณเน่อ เออ มันบ่ฮู้จักหยังสักอย่างอะนะ มันเป๋นสัตว์สิ่งหิ่งห้อยตี้มันมีบุญมีคุณอย่างนั้นน่ะ งูเงี้ยวเขี้ยวขอ มันจะเป๋นอันตรายมากนักเน่อ งูเห่าตั๋วนี้นะ อย่าไปอุ้มมันเลย ป่อยมันเต๊อะ ป่อยมันเสียเถิด ป่อยมันเสียเถิด ว่า เจ้านาได้ฟังเปิ้นร้องห้ามเช่นนั้นก็ตอบไปว่า เออ ฉันนี่นะ ต้องก๋านจ้วยเหลือมัน อุ้มมันหื้อมันอบอุ่นนะ นี่นะ เออ เอามาแนบไว้กับอกหื้อมันอบอุ่น มันก่ำลังหนาว มันจะหนาวต๋ายว่ะ ดู ตั๋วเก่าจะต๋าย หมู่นี่ แล้วบ่ตันอู้กับเปิ้น บ่ตันอธิบาย ลิ้นบ่ตันเข้าปาก คนเฒ่าก่อนเปิ้นว่านะ แน่ อู้ย่ำแล่น ลิ้นตันเข้าปากเอาไว้แล้วเนี่ย ยังบ่ตันตี้เปิ้นบ้านจะอธิบายต่อไปนะ พอตี้งูเห่าได้ฮับความอบอุ่นแล้วบ่ ไอ้เนาะ อบอุ่นมาแล้วบ่ มันจึงขยับขยายตั๋วของมัน ทันใดนั้นเอง มันก็เลยฉกเข้าตี้แขนว่ะ ของเจ้านาทันที โอ๊ย นี่ แต่กะโอ๊ยนะกะ แล้วเจ้านาคนนั้นก็เลยมีความเจ็บปวด แล้วก็ล้มลงดิ้นด้วยความทุรนทุรายนะ แล้วก็ขาดใจ๋ต๋ายไปในตี้สุด อยู่ ณ ตรงนั้นเอง เออ เนี่ย มันบ่ฟังกำเตือนเปิ้น มันต้องฟังกำเตือนน่ะ งูเห่างูจ๋องหมู่นี้นะ มันงูเงี้ยวเขี้ยวขอเนี่ย มันจะฮู้จักบุญคุณหยังอะนะ แต่เปิ้นก็มีเหมือนกั๋นนะ บ้านงูเห่า บ้านงูเนี่ยนะ เปิ้นเอางูมาออกหลิ้นต๋ามงานวัดก็มีหรอก แต่งเอาหน้าไปยือ แล้วงูก็ตะซกตะซก มันตะฮู้กำกั๋นน่ะ เอาหน้าไปยือละอ่อนก็ต๋ามเต๊อะ มันตะคุ้นเคยกั๋นน่ะ งูนั่นก็ งูเห่าปากนั่น จู๊เล้อขึ้นมานี่ เต๊อะก็เป๋นงูเห่าหอมเนี่ย มันเปิ๊กเงือกขึ้นมาแล้วก็แต่งรอเนี่ย มันแบบเป๋นหวาดเสียวอะ หื้อเปิ้นได้ผ่อได้หัน หื้อเปิ้นได้ลุ้นกั๋น หวาดเสียวเนี่ย เอามาออกงานวัดได้ดอก นิทานเรื่องนี้ก็จบลงไป นิทานนี้เปิ้นสอนหื้อฮู้ว่า สองอย่างเนาะ สองข้อ คือ หนึ่ง ก๋านจ้วยเหลือคนชั่วคนพาล ก็ซึ่งเปรียบเสมือนอสรพิษร้าย ตี้เป๋นอันตรายตี้สุด นี่ แต๊กั๋นเนาะ สอง ก๋านตี้เฮาจะจ้วยเหลือผู้ใด ต้องพิจารณาหื้อรอบคอบ ว่าจะนำความเดือดร้อนมาเถิงตั๋วเฮาหรือไม่ นี่ จบลงไปซะดา หื้อพิจารณาเน่อ เฮาจะจ้วยเหลือเฟื่อฟายใผนะ ว่าคนนั้นมันเป๋นจาใด มันจะมาแหว่งกัดเฮาก่อ อ่ะ ต่อไปเอาอันนี้มาว่าแหมกำเนาะ ศรัทธาเนาะ อันนี้เป๋นกำบ่าเก่าของป้อครูอำนวย กลำพัดเน่อ เปิ้นว่าเจื้อใด เปิ้นว่า หันเปิ้นมีจะไปใค่ได้ หันเปิ้นขี้ร้ายจะไปดูแควน อันนี้เป๋นกำตั้งไว้ เปิ้นก็เปรียบเทียบว่า หันคนอื่นมั่งมี ก็อย่าไปอิจฉาริษยาขอยโยนเปิ้นนะ อยากจะได้สมบัติของเปิ้นนี่นะ หรือว่าหันเขายากไร้ต่ำต้อย ต่ำกว่าเฮา ก็จะไปดูถูกดูแควนเหยียดหยามเปิ้น นี่ คนเฮานี่สถานะมันเหมือนกั๋น ตุ๊กข์ไร้เข็ญใจ๋ มันก็มีเหมือนกั๋นนะ แหมบทนึ่งเปิ้นว่า หื้อ หันจ๊างขี้จะไปขี้ตวยจ๊าง ดู อันนี้กำบ่าเก่าตี้ได้ยินมาเมินแล้วนะ คนเฒ่าคนแก่เปิ้นว่ากั๋นบ่อยๆ เมื่อก่อนนะ หันเขาทำอะหยังอะหยังก็อย่าได้พยายามเห็นเขานะ แต่ว่าหันเขาทำอะหยังก็อย่าได้พยายามเรียนเขา เพราะฐานะของเฮานี่อาจจะบ่สู้เขา สู้เขาบ่ได้ เป๋นกำเตือนของคนตี้ชอบทำตั๋วใหญ่เกินฐานะ เออ แต๊กั๋นเนาะ ใจ๋เกินฐานะ ซ้ำเตื้อนี่ ปะโธ่ คนเฮาก่อนเก่านะเนาะ ขี่รถเครื่องใหม่ปิ้นทาไว้นะหลวงก่อ เออ ปิ้นว่าสตางค์มีซื้อน้ำมันใส่ เนี่ย เปิ้นว่ามีจ้างโก๋ขอ มีจ้างมีขอนะ ว่านะ เออ เพลงอันไอ้เทพธาราปัญญามานะ เปิ้นมีหันบทในต๋อนนึ่งนะ บ่เหมือนคนบางคนขี่รถจักรยานยนต์ ต้องโก๋งโจ้โว้ บ่เหมือนคนบางคนขี่รถจักรยานยนต์ต้องโก๋งโจ้โว้ เปิ้นว่านะ นะ เป๋นกำเหลาเนาะ อ้าว อันนี้แถมบทนึ่งเน่อ ป้อครูอำนวยกับลำพัดเปิ้นฝากหนังสือไว้หื้อตุ๊ลุงนี่นะ หัวใจ๋คนเหมือนคนมีดน้ำ เหมือนคมมีดพร้านะ หัวใจ๋ของคนนี่เหมือนคมมีดพร้า จับลางเถียนก้าก็ปอฟันนะ จับลางเถียนนั้นคมก็เหมือนสันนะ ตังคมก็เหมือนสันว่ะ ซ้ำเตอไปฟัน ฟันแล้วจังเป๋อแน่ คมมันจังบางไอ้กะ ก็นึกว่าบางจังสันมานี่นะ หัวใจ๋ของคนเฮานี่เปิ้นเปรียบเหมือนคมมีดเนาะ เหมือนคมมีดนะ บางเล่มบางเถียนนั้นก็คมกริบ บางเถียนนั้นก็บ่มีคมนะ เปิ้นว่าดูทางคมก็เหมือนตังสันมันนี่นะ มันก็มันหนาเหมือนๆ กั๋น บางทีก็เอาไปฟันอะหยังเข้า มันก็หักงอไปนะ หรือว่าบิ่นบ่างไปเสียหายได้ หมายความว่าคนบางคนก็คนเหมือนกั๋นกับ เปิ้นว่า หมายความว่าคนเหมือนกั๋นกับคน บางคนนะก็มีหัวใจ๋หนักแน่นเด็ดขาด บ่หวั่นไหวเกรง บ่หวั่นเกรงอิทธิพลหรือว่าสิ่งใดๆ เนี่ย เปรียบเหมือนคมมีดตี้มันคมกริบ แต่บางคนนั้นเป๋นคนเลาะแหละโลเล บ่เอาไหน มีใจ๋บ่มั่นคง ก็เมื่อแรกๆ นั้นก็ว่าจะไปได้ จะไปได้ดีเนี่ย เออ คันเมื่อถูกกระทบกระทั่งเข้านิดๆ หน่อยๆ ก็กลับว่าเกิดความกั๋วไปแล้วนะ บ่กล้าตี้จะสู้ในสิ่งนั้นๆ ไปแล้ว แน่ จบลงไปซะแล้ว แถมบทนึ่ง อันนี้ก็ซ้ำบทโต้งเน็ตเหมือนกั๋นเน่อ เกยว่าแล้วนะ หันเงินหน้าดำ หันคำหน้าเศร้า มันเป๋นกำเหลามาแต่เหิงเมินนานเน่อ อันนี้นะ ศรัทธาญาติโยม คนเฒ่าคนแก่เปิ้นว่า หันเงินหน้าดำ หันคำหน้าเศร้า เนี่ย หมายความว่าอี้เนาะ เมื่อใด เมื่อเฮาหันเงินก็ทำต๋าโต ทำต๋าลุกต๋าโตเนาะ มีความโลภครอบงำ จ๋นหน้ามืด นี่นะ จ๋นหน้ามืดสามารถตี้จะทำความชั่วร้ายได้ เนี่ย เพียงเพื่อว่าจะขอหื้อเงินนั้นได้มาหื้อเป๋นตั๋วเอง มาเป๋นของตั๋วเอง เนี่ย แล้วก็คันเมื่อว่า เมื่อหัน คันเมื่อเฮาหันทองก็ยิ่งเกิดความโลภขึ้นไปอีกหลายเต่าเน่อ มาก หลายเต่ากว่าเดิม เข้าไปแหม เป๋นกำต๋ามนิติเตียน คนหันแก่ตั๋วแก่ได้ เออ หันแก่ได้เนาะ หันเงินคำ หันเงินหน้าดำ หันคำหน้าเศร้านี่นะ หรือว่าแถมกำนึ่งเปิ้นว่าหื้อทำตั๋วเป๋นนกยางคอก เนี่ย หื้อทำตั๋วเป๋นนกยางคอก กันบินออก หื้อบิน หื้อเปิ้นหันขาวอะนะ นกยางนี่มันขาวอะเนาะ เปิ้นก็ว่า หื้อทำตั๋วเหมือนนกยางคอก กันบินออก หื้อเปิ้นหันขาวอะ หมายความว่าทำตั๋วเป๋นดั่งนกกระยางเนี่ย เวลาบินออกไปนั้นก็ เขาก็จะหันว่า เออ นกยางขาว หันขนเป๋นสีขาว เป๋นกำเปรียบเทียบหื้อคนเฮาเนี่ย ทำแต่ความดี หื้อมีความดี หื้อปรากฏแก่คนทั่วๆ ไป หื้อเขายกย่องสรรเสริญคุณงามความดีนั้นๆ แน่ จบลงไปศรัทธา เอาละ เอาหื้อดีก่อนเนาะศรัทธา พูกเจ๊าค่อยว่ากั๋นใหม่ ก็เซาะมา พูกเจ๊าถ้าเซาะธรรมสาธโว นะ ธรรมของอาจ๋ารย์สมเพชรเขา ปอหนานปั้นเขามาเตสน์หื้อศรัทธาได้ฟัง เพราะว่าเมื่อเจ๊านี่มันจะ อากาศมันก็เจ๊าตวย สมองมันก็โล่งตวย อันนี้ก็ว่าไปว่าไปก็เคิงจักรเคิงยนต์นะ เปิ้นแต๊ดไม้ก็ได้ยินอยู่ แต่ว่าบ่ทันออกตังไมค์ตวยเนาะ ก็อันมันจะรบกวนไปหน่อย ก็ขอสุมาอภัยกับศรัทธาญาติโยม เปิ้นมาแต๊ดเก๊าไม้ มันสูงเกินแม่นะกะ รถเครนก็ดี แล้วก็เคิงสตินก็ดี โอ้ ตึงผ้ากะตอนเนี่ยมันแล้วเอ้ยก้าวันเนี่ย ต้นสักจะตอนอยู่นะ ฉะนั้นวันนี้ก็ได้เวลาก็จะต้องนำรายการจากลาศรัทธาไปก่อนเน่อ ศรัทธาญาติโยมก็ฟังกั๋นไป วันพูกก็ฟังพระอาจ๋ารย์เน้นหลักแถม เปิ้นก็จะมาเข้ารายการ โอ้ แต่ว่านี่มาราธอนน่ะ สามภาคเกินเน่อ ตั้งแต่ตอนเจ๊า พระอาจ๋ารย์เน้นหลักเนี่ย โอ้ ก็เปิ้นก็จิตอาสาแต๊เน่อ ตุ๊ลุงก็ซอบฟัง ฟังกู้ตุ๊นกู้องค์อะนะ ตี้เปิ้นมาออกรายการเนี่ย ศรัทธาญาติโยมก็อดถ้าดาฟังเนาะ วันพูกก็ค่อยปะกั๋นใหม่เน่อ ในรายการตอนเจ๊าตี 3 เนาะ โจคดีมีชัยเหมือนกั๋นจุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง